ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุแถมสี่สถานี ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยทองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ สถานีวิทยุ FM 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ปี้น้องต้านผู้ฟังก็ฟังได้ตึงสี่สถานี ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง และก็รอบค่ำ ตั้งแต่เวลา 5 โมงเถิง 6 โมงมะแลง วันนี้สองรอบ ปี้น้องต้านผู้ฟัง ก็เจิญฮับฟังได้ ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลานี้เป๋นต้นไป ก็จะได้นำเอาสาระสัมปะร้อยอันปันเรื่อง ปี้น้องต้านผู้ฟัง มาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน และผู้ดำเนินรายก๋านของสถานี ก็เก่าพ่องใหม่พ่อง ปี้น้องต้านผู้ฟัง คละกั๋นไป ในช่วงตี้ดำเนินรายก๋าน ปี้น้องต้านผู้ฟัง ต้านก็สามารถโทรมาได้ตี้หมายเลขโทรศัพท์ 110638 110638 แต่ถ้าออกรายก๋านแล้วบ่ต้องโทรนะ มันบ่มีใผฮับ ถ้าโทรมือถือนี่มันโทรยาก โทรยาก แล้วก็บ่ค่อยติด สำหรับไลน์ ไลน์นี่ก็นักหนาปาป้าน ปี้น้องต้านผู้ฟัง เนื่องจากว่าป้อหลวงเป๋นประธานเครือข่าย ตึงจังหวัดเจียงใหม่ และก็ตึงแปดจังหวัดภาคเหนือ แล้วก็เป๋นรองศูนย์ประสานงานแห่งชาติ ก็รวมตึงประเทศ ปี้น้องต้านผู้ฟัง มีวันนึ่งได้มีโอกาสไปร่วมปบปะผู้หลักผู้ใหญ่ รวมไปเถิงในจังหวัดของเฮา ในเขตภาคเหนือ ต๋อนล่างต๋อนบน ก็ประธานในตี้ประชุมในวันนั้น เปิ้นก็แสดงความดีใจ๋ ว่าเจิญป้อหลวงสว่างเนี่ยเป๋น 10 เตื้อ เจิญเป๋น 10 เตื้อ เป๋น 10 งานบ่เกยได้ เพราะมันบ่ว่าง ก็เป๋นความจริง ปี้น้องต้านผู้ฟัง บางทีมัน บางงานบางตี้นี่เปิ้นจองมาเป๋นเดือนปู้น จองมาตั้งแต่ปี๋แล้วก็ยังมีเลย ไปเถิงเดือนมีนาปู้น แล้วระยะอาทิตย์สองอาทิตย์ต้านจะมาจู่ๆ บอกเฮาว่ามานี่กำเน่อ มันไปบ่ได้ ใจ๋ถ้ามีปู้นละ แต่มันไปบ่ได้ บางผู้บางท่านจองไว้เป๋นปี๋ ปี้น้องต้านผู้ฟัง และก็เฮาปฏิบัติตั๋วเหมือนเกยอยู่วัด ทุกงานเฮาจะขึ้นกระดานไว้ ถ้าขึ้นกระดานไว้แล้วนี่ จะมาหาไปไหนก็บ่ได้ละ ยาก เพราะฉะนั้นในตี้ประชุมวันนั้นเฮาก็บอกว่า โอ้ โอกาสตี้ได้ปบปะผู้แทน ผู้ตี้มีจิตอาสา เป๋นผู้ตี้มีความเสียสละ และมีประสบการณ์ด้านต่างๆ โดยเฉพาะในหมู่บ้านสังคมชุมชน เพราะว่าเฮามีต๋ำแหน่งเป๋นประธานเครือข่ายกองทุนแม่ของแผ่นดินตึงแปดจังหวัด และก็เป๋นรองประธานศูนย์ประสานงานแห่งชาติ เปิ้นถือว่าเป๋นบุคคลคนนึ่งระดับชาติ ได้มาร่วม แล้วเปิ้นก็เจิญไปกิ๋นข้าวตวยในต๋อนเย็นวันนั้น ส่วนมากปี้น้องต้านผู้ฟังเฮาก็จะเน้น เกี่ยวกับก๋านพัฒนาคุณภาพชีวิตของคน โดยจะยึดหลักว่า ถ้าปี้น้องประชาชน จาวบ้านอย่างป้อหลวงเนี่ยเป๋นต้น ในสังคมชุมชนทุกพื้นที่ ตี้เปิ้นฮ้องว่ารากหญ้า รากหญ้าก็คือจาวบ้านทุกคนน่ะ ทุกหลังคา ตี้เป๋นราษฎร ถ้าทุกครอบครัวได้อยู่ดีกิ๋นดี ปี้น้องต้านผู้ฟัง ทุกครอบครัวได้อยู่ดีกิ๋นดี หรือเฮาจะฮ้องแถมแบบนึ่งก็คืออยู่ดีมีสุข วันนั้นน่ะ เฮาถึงจะถือได้ว่าความเข้มแข็งเกิดขึ้นแล้วในผืนแผ่นดินนี้ ตราบใดตี้ยังนะ ตี๋นถีบมือยันเนี่ย ปี้น้องต้านผู้ฟัง ยังหาเจ๊ากิ๋นค่ำ ได้มาก็บ่ปอกิ๋นบ่ปอใจ๊ วิดๆ ขาดๆ อันนี้ยังบ่เข้มแข็ง แม้แต่กองทัพเองเปิ้นยังมีกุศโลบาย มีคติบอกว่า กองทัพเดินด้วยท้อง เขาจะต้องได้กิ๋นอิ่ม นอนหลับ จิตใจ๋ก็เข้มแข็ง เพราะมันกิ๋นอิ่มนอนหลับ แต่เฮากิ๋นบ่อิ่ม นอนก็บ่หลับตวย ถามว่า พวกกูจะไปหาตางใด ปี้น้องต้านผู้ฟังลองสังเกตว่า ในปัจจุบันเนี่ย ปัญหาสังคมตี้มันเกิดขึ้นหลากหลาย ลองติดต๋ามดูข่าว มีก๋านปล้น ก๋านจี้ ก๋านซกซิงวิ่งราว ก๋านลักขโมย แม้แต่ไข่เนี่ย ปี้น้องต้านผู้ฟัง ตี้เปิ้นเอาวางขาย เวลาเจ้าของเปิ้นเผลอ เขายังไปลัก ไปขโมยเอา นะ แล้วในลักษณะตี้เปิ้นบ่ได้เผลอ อย่างเซเว่นเนี่ย ปี้น้องลองดูข่าว เปิ้นจะมีพนักงานผลัดเปลี่ยนกั๋นอยู่หั้นน่ะ 24 ชั่วโมง เซเว่น โลตัส อะหยังหมู่เนี้ย ตี้มันมีร้านค้าเป๋นสาขา อยู่ 24 ชั่วโมง ขนาดเปิ้นมีคนเฝ้า ก็ยังหาวิธีไปลักไปแอบขโมยเอานั้นเอานี้ นะ บางทีก็จับได้ บางทีก็จับบ่ได้ ส่วนใหญ่ตี้จับได้เปิ้นจะมาสอบว่าเป๋นจาใดเถิงเอา เป๋นจาใดเถิงลัก มีอยู่รายนึ่ง ปี้น้องต้านผู้ฟัง ป้อหลวงฟังข่าวดูข่าว ลูกไห้กิ๋นนมเนาะ ลูกน้อย แต่บ่ฮู้ว่าน่าจะมีสามี หรือว่ามีไปเยียะก๋านทำงานบ่ฮู้ เอาลูกไป แม่กับลูกไปตวยกั๋น ขณะตี้เดินทางไปเดินทางมา จะไปเยียะก๋านทำงานหรือไปหยังบ่ฮู้ ลูกก็ไห้อยากกิ๋นข้าว อยากกิ๋นนม แม่ก็บอกลูก กำเดียวก่อน เข้าไปในร้านเซเว่น ต๋ามคาว ไปลักเอานม ลักเอาขนม ปี้น้องต้านผู้ฟัง เปื้อจะเอามาหื้อลูก พอเจ้าหน้าตี้เปิ้นจับได้ บอกหื้อลูกไปอยู่นอกล้อ ไปอยู่นอกล้อ ก็เลยแม่ออกไปหา เปิ้นจับได้ กั๋วลูกฮู้ เพราะอะหยัง ปี้น้องต้านผู้ฟัง เฮาดูข่าวฟังแล้วน่าสังเวชสลดใจ๋ ขนาดว่าต้องเข้าเซเว่นไปลักเอานม ลักเอาขนม เปื้อจะเอามาหื้อลูก ลูกเป๋นแก้วต๋าดวงใจ๋ คนเฮานี่ ถ้ามันบ่สุดตี๋นยื่นมือเนี่ย ปี้น้องต้านผู้ฟัง มันย่อมจะบ่ทำอย่างอี้เด็ดขาด โดยเฉพาะเป๋นแม่กับลูก จะไปลักของมาหื้อลูกกิ๋น ต้องกั้นใจ๋ทำเปื้อลูก ตี้หิวกระหาย ฮ้องไห้ อยากอันนั้นอยากอันนี้ ตังค์ก็บ่มี ต้องตัดสินใจ๋ไปขโมย ไปลักเอาของเปิ้นมาหื้อลูกกิ๋น ดูแล้วน่าสังเวช ดูแล้วน่าสังเวช ปี้น้องต้านผู้ฟัง ตี้อู้หื้อฟังเนี่ย เปื้อจะมาเทียบว่าทุกคนน่ะ ตี้เป๋นคนเหมือนกั๋นทุกคนเนี่ย แต่ละคนเนี่ยมีคุณค่า เป๋นผู้ตี้มีความประเสริฐเหมือนกั๋นทุกคน ชีวิตของคนเฮานี่ประเสริฐทุกคน ปี้น้องต้านผู้ฟัง กว่าสรรพสิ่งอะหยังตังหลายเนี่ย แต่ว่าทุกคนจะต้องเวียนว่ายกับวัฏฏะ คือวัฏฏะสงสารเนี่ย จะต้องมีก๋านเวียนว่ายต๋ายเกิด เกิดแก่เจ็บต๋ายเนี่ย มันตึงหลีกหนีบ่ป๊น หลีกหนีบ่ป๊น ปี้น้องต้านผู้ฟัง ทุกคนจะต้องปะก๋านทำมาหากิ๋น อะหยังต่างๆ เนี่ย เฮาจะต้องดิ้นรน เปื้อยังชีพตนเอง หื้ออยู่ได้ เต้าตี้ดูข่าวเนี่ย ปี้น้องต้านผู้ฟัง มันมีนักหนาปาป้าน หลายๆ คนบ่มีตี้อยู่อาศัย หลายๆ คนออกมาเยียะก๋านทำงาน พลัดพรากจากบ้านจากจอง และในช่วงของโควิดเนี่ย เปิ้นเลิกจ้าง ก็ต้องไปอาศัยอยู่ต๋ามตี้ต่างๆ ตี้เป๋นตี้สาธารณะ ยอมอดมื้อ ได้กิ๋นมื้อ อันนี้ไปหันกับต๋าเลย ปี้น้องต้านผู้ฟัง ป้อหลวง มีวันนึ่งป้อหลวงไปทำภารกิจตี้ประตู๋เจียงใหม่ ในขณะตี้นั่งรถผ่านลานประตู๋ต้าแปเนี่ย ก็หันคนอยู่หั้นหลาย ปี้น้องต้านผู้ฟัง และก็มีหลายคนหลายกลุ่มตี้เปิ้นเอามุ้งเต็นท์นอนเนี่ย ไปมัดกับข้างก๋ำแปง ดึงออกมา มอกสุดตี๋นนี่ นอนอาศัยอยู่ในหั้น มีสะลีตี้นอน มีผ้าห่ม บางผู้บางต้านบ่มีมุ้ง ก็เอากระเป๋าตี้ใส่เสื้อผ้าของตั๋วเก่านะ ไปวางอยู่ข้างก๋ำแปง นอนอิงอยู่หั้นน่ะ หลายๆ คนกึ๊ดว่ามันย่ำปิ๊กบ้านอยู่ อย่างอั้นล้ำเหลือย่ำปิ๊กไปอยู่บ้านตั๋วเก่าเหีย อย่างน้อยก็มีกิ๋น แต่เฮาไปถามละ ปี้น้องต้านผู้ฟัง หลายๆ คนบ่มีสตางค์ บางผู้บางต้านต้องกู้สตางค์เปิ้น แล้วก็ไปหาเยียะก๋านทำงานต่างจังหวัด ต่างบ้านต่างจอง พอเปิ้นเลิกจ้างก็บ่กล้าปิ๊กบ้าน เพราะมีปัญหาหนี้สิน เป๋นประก๋านตี้นึ่ง ประก๋านตี้สอง มีสตางค์ไปใจ๊เปิ้น ประก๋านตี้สาม จะไปเยียะก๋านอะหยัง บ้านตั๋วเก่าก็แห้งแล้ง จะทำอะหยังก็ต้องใจ๊ทุน ยิ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเยียะก๋านทำงาน โดยเฉพาะก๋านลงทุนเยียะอะหยังหลายๆ อย่าง ถ้าทุนเฮาน้อย ทุนมักจะหาย กำไรก็หด กำไรก็หด อันนี้เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟังว่าคนเฮาจะต้องมีก๋านดิ้นรน โดยภาวะเศรษฐกิจตี้มันบ่ดีเนี่ย เฮาฮู้อยู่ว่าภาวะเศรษฐกิจมันบ่ดี แล้วถ้าเฮาหยุดอยู่ เฮาบ่เยียะอะหยัง ปี้น้องต้านผู้ฟัง ปัญหามันก็เกิด ก็คือปัญหาสังคม โดยเฉพาะโรคโควิด โควิดตี้มันก่ำลังระบาดเนี่ย ต๋อนนี้เปลี่ยนแปลงครับละ มีโรคมาทำไมนะ มีหลายเฟซหลายไลน์ตี้ส่งข่าวมา บอกว่าหื้องด บ่หื้อไปหั้น บ่หื้อไปนี่ บ่หื้อเยียะอันนั้น บ่หื้อเยียะอันนี้ จะเยียะอะหยังก็ต้องระมัดระวัง ถ้าเฮาไปกั๋ว เฮาไปตื่นต๋ามกระแสของมันน่ะ ปี้น้องต้านผู้ฟัง กั้นอย่างเดียว อด อด ความตุ๊กข์ยากเดือดร้อนจักบังเกิดขึ้น เพราะฉะนั้นเฮาต้องสู้กับมัน ต้องฮักษาสุขภาพ เป๋นต้นว่าเวลาเฮาจะไปหั้นไปนี่ เปิ้นหื้อป้องกั๋นใส่แมส ปิดหูดังเหีย ต๋อนก๋างค่ำเข้าบ้านแล้วก็ ถ้าเฮามีแมสบ่กี่อันก็เอาซักเหีย เพราะวันพูกเฮาต้องใจ๊ เวลาเฮาจะออกไปหั้นไปนี่ เฮาต้องอยู่แล้วก็สู้กับมันน่ะ ปี้น้องต้านผู้ฟัง เพราะมันตึงบ่หาย มันจะเปลี่ยนแปลงไปอยู่เรื่อยๆ น่าเวทนาหลายผู้หลายต้านตี้ไปกักตั๋ว โดยเฉพาะผู้สูงอายุ ผู้สูงวัยเนี่ย มันมีโอกาส เพราะสุขภาพร่างกายนี่ถดถอย บ่ใค่สมบูรณ์แข็งแรง อายุก็นัก ถ้าไปติดไปเป๋นไปแปดขึ้นมาเนี่ย สุขภาพร่างกายเฮาบ่สมบูรณ์อยู่แล้ว อาจมีอันเป๋นไป แต่ถ้ามีอันเป๋นไปเนี่ย เปิ้นก็บ่หื้อปิ๊กบ้านละ ปี้น้องต้านผู้ฟัง เปิ้นทำประชุม ทำบำเพ็ญกุศลและประชุมเพลิงหื้อเสร็จ อันเนี้ยเป๋นสิ่งตี้น่าเศร้าใจ๋สลดใจ๋กับครอบครัวตี้ต้องสูญเสียบุพการี เพราะฉะนั้นเฮาจะต้องบ่ประมาท อยู่ด้วยความบ่ประมาท มีความพอเพียง อยู่ด้วยกั๋นเหมือนปี้เหมือนน้อง หื้อย้อนนึกไป สมัยป้อสมัยแม่ สมัยป้ออุ๊ยแม่อุ๊ย ปี้น้องต้านผู้ฟัง เปิ้นอยู่กั๋นม่วนกิ๋นกั๋นลำ ไปตี้ไหนตางใดนี่เปิ้นก็เอิ้นอู้จ๋ากั๋นม่วน เวลาเจ็บเป๋นกั๋นเปิ้นก็มาแอ่วหากั๋น เป๋นจุมเป๋นหมู่ มีอันใดก็เอามาฝากมาแบ่งมาปั๋น ฮ้องว่าพริกบ้านเหนือเกลือบ้านใต้ ในสมัยก่อน ปี้น้องต้านผู้ฟัง ละมากับสมัยปัจจุบันเนี่ย มันต่างกั๋นเป๋นหลายปันโยชน์ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ตี้เขาว่าคนเฮามาหันแก่ตั๋ว คนเฮามาลืมตั๋วนะ อันเนี้ยเป๋นประเด็นสำคัญละ เป๋นปัญหาตี้สำคัญขนาด ปี้น้องต้านผู้ฟัง เพราะหยังถึงว่าเป๋นปัญหาตี้สำคัญ ก็คือมันมีหลากหลายอาชีพ หลากหลายเผ่าพันธุ์ หลากหลายเจื๊อจ้าด หลากหลายบ้านหลายจอง ตี้มาอยู่รวมกั๋นในสังคมชุมชน แต่ก่อนจะมีก้าคนในหมู่บ้านเฮา บ่าเดี่ยวนี้ต่าง พื้นตี้เข้ามาอยู่และร่วมกั๋น และก็ละเลยกำบ่าเก่า กำตี้ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่เปิ้นสั่งสอนไว้ว่า เข้าเมืองต๋าหรี่หื้อหรี่ต๋าตวย ไปอยู่บ้านไหนก็หื้อเอาไฟบ้านนั้น เนี่ย ปี้น้องต้านฟัง นี่กำตี้เปิ้นสั่งไว้ ซึ่งคนตางเหนือเฮานี่จะถือเป๋นวัฒนธรรมประเพณี เป๋นฮีตเป๋นฮอย ตี้ต้องนำปฏิบัติ สมมุติเฮาไปอยู่บ้านเปิ้น เปิ้นเจ็บเป๋นหยัง เฮาก็ไปแอ่วหา ไปยื้อไปถาม ยิ่งบ้านติดกั๋นเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็ต้องดูแล เขาดูแลเฮา เฮาดูแลเขา ถ้อยทีถ้อยอาศัย ก็อยู่กั๋นม่วน ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันมีหลากหลายหมู่บ้าน ตี้มาอยู่ตวยกั๋นเนี่ย ฮั้วติดกั๋น บ่ฮู้จักกั๋นนะ ลองดูในข่าว เอารถจอดล้ำเขตหน้าบ้านตั๋วเก่า ไปหาหน้าบ้านคนอื่นยังบ่ได้เลย ผักแคบ ผักปัง ผักแซ้ว ล้ำไปยังฮั้วคนอื่นยังบ่ได้ บ้านเฮาเหมียวลองไปเก็บในฮั้วเปิ้น เอิ้นใส่ละ ตางเพศเปิ้นก็กิ๋นได้เน่อ เลยก๋ายเป๋นสังคมตี้แล้งน้ำใจ๋ เพราะมันมีหลายเผ่าพันธุ์มาอยู่ตวยกั๋น บ่ฮู้จักกั๋น สิ่งเหล่าเนี้ย ปี้น้องต้านผู้ฟัง เฮาจะแก้ไขได้อย่างใด สอนคนนี่มันบ่ใจ้สอนได้นะ ปี้น้องต้านผู้ฟัง ขนาดพระเถระครูบาอาจ๋ารย์เปิ้นเตสน์ เปิ้นเอาไปอบรม เปิ้นสั่งสอน นำเอาธรรมะมาอู้หื้อฟัง โอ้ บ่ถ้ามาสอนเฮา แน่จริงก็สอนตั๋วเก่าหั้นอี้โล นอกจากบ่ฟังแล้ว ปี้น้องต้านฟังยังย้อนว่าหื้อเปิ้นทำ คนเฮาในยุคปัจจุบันเนี่ย มีหลายผู้หลายต้านตี้เปิ้นเป๋นคนฮู้ มาอู้หื้อป้อหลวงฟัง ว่าป้อหลวงมีโอกาสได้อู้ตางสถานีวิทยุ ได้มีก๋านประชาสัมพันธ์ตางไลน์ตางสื่อ จ้วยกั๋นกำเต๊อะ รณรงค์เอาวิถีพุทธวิถีธรรมเข้าสู่สังคมชุมชนนะ หื้อคนเฮาตังหลายนั้น มีจิตใจ๋โอบอ้อมอารี เฮาจะเยียะใดหื้อจิตใจ๋ของคนเฮาโอบอ้อมอารี ปี้น้องต้านผู้ฟัง ก็ต้องน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนองค์สัมมาสัมพุทธเจ้าเข้าหมู่บ้านชุมชน จุดแรกตี้จะทำ จู่ๆ เฮาจะทำหื้อหมด หื้อคนในสังคมตึงหมดดีขึ้นเนี่ย มันเป๋นไปยาก เพราะว่าคนในยุคปัจจุบันเนี่ยมันบ่ใจ้ฟังใผ ปี้น้องต้านผู้ฟัง คนในปัจจุบันเนี่ยเขาบ่ฟังใผนะ เป๋นคนตี้รั้น บ่ยอมฟังคนอื่น เพราะหยัง เพราะจิตใจ๋เขาแข็งกระด้าง คนตี้จิตใจ๋มีศีลมีธรรมอยู่กับต๋นกับตั๋วนี่ จิตใจ๋เปิ้นจะอ่อนไหว และเปิ้นบ่ใจ้ฟังอย่างเดียว และเปิ้นก็บ่ใจ้นับได้นับเจื้อ เปิ้นจะไปพิจารณา ว่า เออ อันนี้มันควร อันนี้มันบ่ควร นี่เป๋นต้นนะ เฮาจะเยียะอย่างใดหื้อคนมันมีความกตัญญูกตเวทิตาคุณ ฮู้จักคุณคน มีจิตใจ๋เผื่อแผ่ จิตใจ๋ของตนเองนั้นมีเมตต๋าต่อสรรพสิ่งตังหลาย ก็ต้องมีก๋านพัฒนาเริ่มจากครอบครัว ก็เลยมีแนวคิดเมื่อปี๋ 2564-65 ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง ตี้จริงทำมาเมินละ แต่มันหาปัจจัย หาทุนทรัพย์ตี้เข้ามาดำเนินก๋านนั้นบ่ได้ บ่ได้ ในช่วงปี๋ 2560 ก็มีแนวละว่า เออ เฮาเกษียณแล้วจะไปพัฒนาสังคมชุมชน หื้อมีความเข้มแข็ง หื้อเขาได้อยู่ดีกิ๋นดี ก็มีก๋านวางแนวนโยบาย มีแผนพัฒนาไปเถิง 3 ปี๋ แล้วก็ 5 ปี๋ เอาว่าหื้อไปคัดเลือกไปค้นหาหมู่บ้านชุมชนตี้มีความสมัครสมานสามัคคี ว่าบ้านไหนเนี่ย มีความพร้อมตี้จะพัฒนาตนเองและเป๋นต้นแบบ เฮาพร้อมตี้เข้าไปสนับสนุน ขาดเหลืออะหยังก็จะเข้าไปจ้วย จะยกทัพเข้าไปเลยเนาะ ก็มีแผนตั้งแต่เมื่ออั้นเป๋นต้นมา เริ่มจากเฮาเกษียณแล้ว ว่าเฮาจะพัฒนาสังคมก็คือพัฒนาตนเอง ในช่วงตี้ดำรงต๋ำแหน่ง โอกาสเวลามันก็บ่ค่อยมี พี่น้องต้านผู้ฟัง ก็จะต้องดูแลศูนย์ของตั๋วเก่า จะต้องดูแลตนเอง จะต้องดูแลเครือข่าย พอเกษียณมาแล้ว จังหวัดเปิ้นก็หันความสำคัญ ก็ดึงเอาไปเป๋นตี้ปรึกษาผู้ตรวจราชการ หรือตี้ปรึกษารัฐสภาเนี่ย เฮาปอมีเวลาว่างก็ออกไปเยี่ยมสังคมชุมชนตี้เป๋นหมู่บ้านกองทุนแม่ของแผ่นดิน เพื่อไปวางแนวนโยบายเข้าไปพัฒนาส่งเสริม เฮาจะหันได้ว่าถ้าสังคมชุมชนอยู่ดีมีสุข หรือได้อยู่ดีกิ๋นดี มีอาชีพเสริม มีรายได้เพียงพอต่อก๋านยังชีพ ปัญหาตี้อู้มาเนี่ย ลักเล็กขโมยน้อย ลูกไห้กิ๋นข้าว ลูกไห้กิ๋นนม ผัวเมียทะเลาะกั๋น อะหยังสะปะตังหลายตี้มันเป๋นปัญหาสังคมตี้มันเกิดขึ้นตึงวันเนี่ย เพราะอะหยังพี่น้องต้านผู้ฟัง เพราะมันมีสตางค์ มันมีปัจจัย มีเงินเนี่ย มันมีกิ๋นละ มันเถิงทะเลาะเบาะแว้งกั๋น ถ้ามีกิ๋นมีใจ๊ ก๋านทะเลาะเบาะแว้งย่อมจักบ่เกิดขึ้น ก๋านลักเล็กขโมยน้อยย่อมจักบ่เกิดขึ้น เพราะฉะนั้นก็เลยมีแผนพัฒนาครอบครัว ถ้าทุกครอบครัวอยู่ดีกิ๋นดี ปัญหาสังคมก็จะน้อย หรือว่าหายไปเลยนะ แล้วก็จะนำเอาศีลธรรม ในฐานะตี้เฮาตังหลาย โดยเฉพาะจาวเหนือ และก็คนฟังตังหลายเนี่ย อันนี้เป๋นรายก๋านธรรมะ รายก๋านสาระกำบ่าเก่า หรือสะปะสาระ ตี้จะนำมาอู้ แล้วก็อู้ย้อนไปย้อนมาอยู่เนี่ย เพราะอะหยัง เพราะต้องก๋านหื้อมันเข้าเถิงจิตเถิงใจ๋ หื้อต้านได้จดจ๋ำไว้ คนตี้เปิ้นมีภูมิปัญญา มีความฮู้ระดับปริญญา เป๋นผู้หลักผู้ใหญ่เนี่ย เปิ้นฟังแล้วมันไร้สาระ ตี้มันไร้สาระเพราะอะหยัง อะหยังเปิ้นก็มีหมดแล้วอะ หลายๆ คน พี่น้องต้านผู้ฟัง บางทีเปื้อนฝูงของป้อหลวงคนตี้ใก้ตั๋วเนี่ย สตางค์มีเต๋มกระเป๋าอะ มีอยู่กำกำนึ่ง ป้อหลวงยังจ๋ำไว้ในใจ๋เต้าฮอดวันเนี้ย ว่าบางคนนี่สตางค์ปันสองปันนี่บ่ติดกระเป๋า บ่ติดเนื้อติดตั๋ว เนี่ย เปิ้นกึ๊ดว่าเฮา นึ่ง บ่จ้างกิ๋น บ่จ้างใจ๊ สอง บ่จ้างเก็บจ้างออม ได้มาเต้าใดก็จ่ายหมด บ่กึ๊ดเถิงเวลาตี้มีความจ๋ำเป๋น บางผู้บางต้านมันออมก็บ่ได้หรอก พี่น้องต้านผู้ฟัง เพราะมันบ่ปอกิ๋นบ่ปอใจ๊ เฮาจะจ๋ำไว้ในใจ๋เฮา เพราะฉะนั้นพี่น้องต้านผู้ฟัง คนเฮามีหลายระดับ คนตี้เปิ้นได้อยู่ดีกิ๋นดี เปิ้นบ่สนหรอกรายก๋านอย่างเงี้ย เปิ้นบ่ฟังหรอกรายก๋านอย่างเงี้ย เพราะเปิ้นอยู่ระดับนึ่ง อันนี้เป๋นรายก๋านไร้สาระ ว่า แต่ถ้าเฮาเป๋นคนตุ๊กข์คนยาก คนตี้หาเจ๊ากิ๋นค่ำอะ พี่น้องต้านผู้ฟัง มันมีความสำคัญ อย่างในปี๋ 2564 เนี่ย เป๋นงบประมาณปี๋ 2564-65 เนี่ย ต๋อนนี้ป้อหลวงก็ได้งบประมาณมาแถมงบนึ่ง เป๋นเงินอยู่ 200,000 กว่าบาทเนี่ย เพื่อจะนำไปพัฒนาเครือข่าย ทุกอำเภอของจังหวัดเจียงใหม่เนี่ย ซึ่งทุกจังหวัดก็จะได้งบนี้ ไปพัฒนาหื้อสังคมชุมชนมีความเข้มแข็ง เมื่อสังคมชุมชนได้อยู่ดีกิ๋นดี มีความเข้มแข็ง มีความฮักความสามัคคีเกิดขึ้น ปัญหาลักเล็กขโมยน้อย ปัญหาสิ่งเสพติด ปัญหาภัยสังคมเนี่ย ย่อมจักบ่เกิด พี่น้องต้านผู้ฟัง เมื่อเฮาพัฒนาหื้อเขาได้อยู่ดีกิ๋นดีแล้ว เฮาจะต้องร่วมกั๋นนำเอาคุณธรรม จริยธรรมเข้าสังคมชุมชน โดยเฉพาะศีลห้าข้อเนี่ยนะ ศีลห้าข้อเนี่ย ถ้าเฮาจะเอากฎหมาย เอาระเบียบข้อบังคับมากดกั๋นนะ พี่น้องต้านผู้ฟัง มันเด้ง มันเด้ง มันมีคนฝืน ก็ย้อนมันมีคนฝืนนั่นแหละ พี่น้อง ตึงวันเนี่ย ในคุกในตารางป้อมมีตี้อยู่ ป้อหลวงเกยได้ไปอบรมคนในเรือนจ๋ำหลายเตื้อ เขาอู้หื้อฟัง ถ้าเวลาเปิ้นหื้อเข้านอน เปิ้นจะตี๋ระฆังส่งสัญญาณหื้อเข้านอน ถ้าว่าได้นอนกับตี้แล้วนะ พี่น้องต้านผู้ฟัง สุมาเต๊อะ ถ้าเฮาใค่ขี้ใค่เยี่ยว ลองลุกไปเต๊อะ กำเดียวปิ้งมานอนบ่ได้ละ บางตี้บางแห่งต้องนอนสะแกงว่ะ นอนสะแกงเป๋นแถวเนี่ย พี่น้องต้านผู้ฟัง มันบ่มีตี้อยู่ เพราะหยัง เพราะความกระด้างกระเดื่อนของจิตใจ๋คน ตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย ทำหื้อคนเฮานั้นลืมตั๋ว ทิฐิเนี่ย ของแต่ละคนมันสูง เมื่อมันสูงก็ทำหื้อทุกคนลืมตั๋ว ว่าทุกคนตี้เกิดมาในโลกนี้เหมือนสัตว์ สัตว์กับเฮาเนี่ยบ่ต่างกั๋น อย่างเฮานี่เปิ้นฮ้องว่าสัตว์มนุษย์ เป๋นงัวเป๋นควาย เป็ดไก่หมูหมา เปิ้นฮ้องว่าเดรัจฉาน ซึ่งมันกึ๊ดได้เหมือนกั๋น แต่มันปากบ่ได้ มันเซาะหากิ๋นเหมือนกั๋น อย่างเฮาอย่างคนเฮาเนี่ย ในตี้สุดมันก็จะต้องต๋าย อย่างเฮาเนี่ย พี่น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องฮักษาตนเอง ดูแลตนเอง พัฒนาตนเองนะ สิ่งไหนตี้บ่ฮู้ก็ได้ฮู้ แล้วทุกคนมีความปรารถนาอยู่ดีมีสุข ปรารถนาความร่มเย็น ในโอกาสตี้เฮาเกิดมาปบปะพุทธศาสนาเนี่ย พี่น้องต้านผู้ฟัง ศีลห้าข้อบ่ได้ ห้าข้อง่ายๆ พี่น้องต้านผู้ฟัง นำปฏิบัติ ถ้าใผนำปฏิบัติได้เนี่ย พี่น้องต้านผู้ฟัง ความอยู่ดีมีสุขจักบังเกิดขึ้นกับตั๋วเฮา รวมไปเถิงลูกเต้าเหล่าหลาน พี่น้องต้านผู้ฟัง ตี้มันเกิดความวุ่นวายขึ้นตึงวันตึงวันเนี่ย เพราะคนเฮาเอาจิตใจ๋เหินห่างจากศีลธรรมนะ เวลาไปเยียะหยังทำหยังใผตึงบ่ฮู้ เวลาไปเยียะหยังทำหยังกึ๊ดว่าเอาตั๋วเองรอด คนอื่นจะเดือดร้อนจ้างเขา บ่ใจ้เรื่องของเฮา บางทีไปปบไปปะในสิ่งตี้บ่ถูกต้อง เฮาจะว่าจะเตือน จะอู้ออกไปก็เป๋นก๋านไปเสือกเนี่ย แล้วจุดสำคัญพี่น้องต้านผู้ฟัง กำโบราณตี้เปิ้นบอกว่า ไปตี้ไหนหื้อเอาไฟบ้านหั้น เข้าเมืองต๋าหลี่หื้อหรี่ต๋าตวยอะ พี่น้องต้านผู้ฟัง อันนี้สำคัญ หลายๆ คนบ่กึ๊ดเถิงกำกำนี้ ก็กูจะทำอย่างอี้ กูจะอยู่อย่างอี้ เป๋นต้นว่าเวลามีกิจก๋านก๋านงานอะหยังต่างๆ เนี่ย เต้าตี้ได้ฮู้ได้หันตี้ประสบมาเนี่ย บางผู้บางต้านมาจากต่างจังหวัด มามีปัญหาตี้บ้านเฮาเนี่ย เวลามีก๋านมีงานจะทำบุญอะหยังหยังสักอย่างเนี่ย มีก๋านเป๋นก๋านต๋ายเกิดขึ้น อู้เถิงกิจกรรม ก็จะทำแบบตี้ตั๋วเกยทำ แบบบ้านตี้ตั๋วเกยอยู่นะ บ่ยอมหรี่ต๋าตวยเปิ้น เปิ้นว่าเข้าเมืองต๋าหลี่ก็หื้อหรี่ต๋าตวย บ่ยอม จะทำต๋ามวิถีของมัน สิ่งเนี้ยพี่น้องต้านผู้ ฟังมันเป๋นวัฒนธรรมประเพณี เป๋นฮีตเป๋นฮอย ตี้ปู่ย่าต๋ายายเปิ้นทำมา เฮาควรจะจดจ๋ำและหาวิธีอะ ปี้น้องต้านผู้ฟัง ร่วมกั๋นป้องกั๋น บ่หื้อมันมาทำลายวัฒนธรรมของเฮานะ ตี้มันเกิดแล้วๆ ไป เอาเป๋นบทเรียน แล้วก็ร่วมใจ๋กั๋น เฮาจะต้องสมัครสมานสามัคคีกั๋น ปี้น้องต้านผู้ฟัง ร่วมกั๋นกึ๊ดร่วมกั๋นทำ สิ่งใดตี้มันดีก็คือดี สิ่งใดตี้มันบ่ดีคือบ่ดีนะ เหมือนคติกำสอนตี้เปิ้นว่า ห้ามเพิงไว้บ่หื้อมีควัน ห้ามสุริยะแสงจันทร์บ่หื้อส่องแจ้ง ห้ามบ่หื้ออายุของคนเฮาเลื่อนเคลื่อนไป ซึ่งสามประก๋านเนี่ยห้ามตึงบ่ได้ ปี้น้องต้านผู้ฟัง และแถมสิ่งนึ่งตี้ห้ามบ่ได้ก็คือ ห้ามบ่หื้อคนเฮานินทากั๋น เออ อันเนี้ยห้ามบ่ได้ ห้ามบ่ได้ ไปตางเหนือก็เล่าขวัญคนตางใต้ ไปตางใต้ก็เล่าขวัญคนตางเหนือ เออ บางทีบ่ใจ้เรื่องหยังสักหน้อย ก็เอามาอู้ฟังเป๋น 10 อย่าง 20 อย่างปู้น อันนั้นเป๋นอั้น อันนี้เป๋นอย่างอี้ เนี่ย ปี้น้องต้านผู้ฟัง ตี้ห้ามบ่ได้ ห้ามบ่ได้ ครูบาอาจ๋ารย์เปิ้นเลยสอนว่า ก่อนตี้เฮาจะไปสอนใผ เฮาจะไปห้ามใผเนี่ย หื้อห้ามตนเอง หื้อท่องจ๋ำไว้อยู่ในใจ๋อยู่เสมอว่า ต่อไปนี้ กูจะปิดปากไว้ บ่อู้จ๋า บ่นินทาคนนั้นคนนี้ หื้อนึกอยู่ในใจ๋หั้น ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากเน่อ นำมาฝาก นำมาฝาก เป๋นคติสอนใจ๋เน่อ ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบัน จ๋ำเป๋นตี้เฮาตังหลายจะต้องทำหื้อจีวิตของเฮาใหม่อยู่เสมอ พูดดี อู้ดี กึ๊ดดี ทำดี เพราะจีวิตของคนเฮาทุกคนตี้อยู่บนโลกนี้ เหมือนยืนอยู่บนโรงละคร เป๋นโรงละครตี้ยิ่งใหญ่ คือโรงละครแห่งชีวิต อย่าหลงตนเอง บ่ว่าเฮาจะอยู่ในฐานะใด ก็จงแสดงตนหื้อถูกต้องต๋ามหน้าตี้ของตนเอง พึงระลึกนึกอยู่เสมอว่าอะหยังอะหยังทุกอย่างในโลกนี้มันบ่จีรังยั่งยืนนะ ทุกอย่างอะ ปี้น้องต้านผู้ฟัง มันบ่จีรังยั่งยืน จงทำต๋ามหน้าตี้ของตนเอง หื้อแข่งขันกับตนเอง ก๋านพัฒนาตนเอง จะทำหื้อมีความเจริญงอกงาม เหมือนกำตี้เป๋นคติเตื๋อนใจ๋บอกว่า ชนะอื่นหมื่นแสนแม้นร้อยครั้ง แต่ก็ยังแพ้กิเลสและเหตุผล บ่มีใผยิ่งใหญ่ไปกว่าปัญญาชน ผู้ข่มจิตพิชิตตนเอง เพียงหนเดียว และก็มีกำกลอนถบทนึ่ง บทนี้เขียนส่งมาจากปี้น้องคนฟังเนี่ย บ่ฮู้ว่าใผ เปิ้นเขียนมาว่า แม้นเอาเจื้อกผูกมัดคนจ๋นแน่นหนา โดยหวังว่าจะสยบบ่หลบหนี ก็บ่แน่นเท่าผูกไมตรี มั่นคงดีกว่ารัดมัดเจื้อกเอย ถ้าคนเฮาตังหลาย ปี้น้องต้านผู้ฟังตี้อยู่ตวยกั๋นในสังคมชุมชน หรือในบ้านในเมือง ร่วมจิตร่วมใจ๋กั๋นน้อมนำเอาศีลธรรมมาเป๋นเครื่องปฏิบัติคู่กับจีวิตประจ๋ำวัน อย่างศีลห้าข้อ อาจจะนำมาปฏิบัติได้สักสองข้อสามข้อ ก็ดีละ จีวิตเฮาจะบ่ได้ไร้ค่า สภาพของสังคมในปัจจุบันนี้จะมีแต่ความวุ่นวายนะ และบ่มีตี้สิ้นสุด มีเรื่องทะเลาะเบาะแว้ง มีเรื่องขัดใจ๋กั๋นอยู่ตึงวัน ตึงขัดใจ๋ขัดต๋านะ มีเหตุเกิดขึ้นตึงวัน ปี้น้องต้านผู้ฟังก็ลองติดต๋ามข่าวทีวีนะ เปิ้นเอามาออก บุคคลใดเกิดมาในศาสนาใด ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ ก็จะนับถือศาสนานั้น ซึ่งบ้านเมืองของเฮาเปิดกว้าง แล้วแต่ใผจะนับถือศาสนาใด เพียงขอหื้ออยู่ร่วมกั๋นปฏิบัติต๋นอยู่ในความดีงาม หื้อยึดเอาหลักกำสอนเป๋นปื๊นฐานสำคัญ แล้วนำปฏิบัติคู่กับจีวิต ก๋านดำเนินจีวิตของคนเฮา บ่ว่าใผ ปี้น้องต้านผู้ฟังจะนับถือศาสนาใด หลักกำสอนเปิ้นจะสอนหื้อยึดมั่นในก๋านทำความดี เพราะว่าก๋านทำความดีนั้นจะทำหื้อคนเฮาอยู่ร่วมกั๋นอย่างสันติสุข ก๋านแผ่เมตต๋าคือก๋านตั้งอกตั้งใจ๋ ก๋านเปิดใจ๋ของคนเฮา หื้อกว้างขวาง ไร้พรมแดน หื้อแสดงความปรารถนาดีต่อสรรพสิ่ง ตลอดจ๋นเถิงเตวดาอารักษ์ ธรณีเจ้าตี้ ผี ฮักษาบ้าน ฮักษาเฮือน ฮักษาไร่สวนไร่นา วัดวาอาราม รวมไปเถิงภูตผีปีศาจจิตวิญญาณของบรรพบุรุษ และปู่ย่าต๋ายายตังหลาย โดยบ่มีขอบเขตนะ โดยบ่มีขอบเขต บ่ว่าเขาผู้นั้นจะเป๋นมนุษย์หรือสัตว์ เจื้อจาติศาสนาใดก็ต๋าม ตี้มีส่วนเกี่ยวข้องกับเฮา ก๋านตั้งจิตแผ่เมตต๋าก็เปื้อขอหื้อเป๋นผลบุญ ไปเถิงเขาตังหลายเหล่านั้น เปื้อหื้อเขาตังหลายเหล่านั้น มีความสุข อย่าได้มีความตุ๊กข์ ก๋านดำเนินจีวิตของคนเฮาทุกๆ คน สิ่งตี้คนเฮาทุกๆ คนปรารถนา ก็คือความสุข และก็ต้องหลีกเลี่ยงนะ สิ่งตี้บ่ดี โดยเฉพาะขอหื้อป๊นจากอุปัทวะกังวลอันตรายตังหลายตังมวล เพราะว่าอุปัทวะกังวลและภัยอันตรายตังหลายนั้น มันทำหื้อคนเฮาเป๋นตุ๊กข์ กำว่าความตุ๊กข์ยากเดือดร้อนเนี่ย ปี้น้องต้านผู้ฟัง อันนี้เฮาจะต้องนำมาอู้บ่อยๆ บ่ว่าใผจะอยู่ในสถานะใด ปื๊นฐานอย่างใด ปี้น้องต้านผู้ฟัง จะมีเงินเป๋นโกฏิเป๋นปันเป๋นหมื่นเป๋นล้าน ก็บ่ปรารถนาความตุ๊กข์นะ ความตุ๊กข์ของคนเฮานี่มันจะแตกต่างกั๋นนะ ปี้น้องต้านผู้ฟัง คนตี้ยากจ๋นก็ตุ๊กข์ไปแบบนึ่ง คนตี้เปิ้นมีระดับปานก๋างก็ตุ๊กข์ไปแบบนึ่ง คนตี้ร่ำรวยแต๊ๆ มันก็ตุ๊กข์ไปแบบนึ่ง ตุ๊กข์บ่เหมือนกั๋นนะ ตุ๊กข์บ่เหมือนกั๋น สิ่งตี้มันเหมือนกั๋นมีอยู่อย่างเดียวก็คือต๋าย ต๋ายเหมือนกั๋นหมด เนี่ย สิ่งตี้คนเฮาและสรรพสิ่งตังหลายบ่ต้องก๋าน ครูบาอาจ๋ารย์ต้านผู้ฮู้ เปิ้นได้แสดงความกึ๊ดหันว่าก๋านแผ่เมตต๋า จึงควรแผ่หื้อตึงตนเองและผู้อื่น ครูบาอาจ๋ารย์ต้านผู้ฮู้ได้แสดงความคิดเห็นว่า ก๋านแผ่ความปรารถนาดี หื้อสรรพสิ่งตี้มีจีวิตมีความสุขเสมอกั๋น อย่าได้มาเบียดเบียนซึ่งกั๋นและกั๋น อย่าได้มาข่มเหงน้ำใจ๋ซึ่งกั๋นและกั๋น อันเนี้ยปี้น้องต้านผู้ฟัง แล้วใผทำได้หื้อทำตึงวัน อย่างว่าตื่นมาเนี่ย เวลาเฮานึ่งข้าวเสร็จเรียบร้อย ปี้น้องต้านผู้ฟัง หรือว่าหุงข้าวเสร็จเรียบร้อยก็ตักออกมาสักเกิ่งทัพพีก็ได้ พร้อมกับน้ำนึ่งขวดก็เอาไปถวายตี้หน้าพระเจ้า หรือหลายผู้หลายต้านตี้เฮาแนะนำ นอกจากถวายหน้าพระเจ้าแล้ว ไปตรวจน้ำ เถิงสรรพสิ่งสรรพสัตว์ตังหลาย เถิงเจ้ากรรมเจ้าเวร วีรบุรุษ บรรพบุรุษ ปู่ย่าตายาย ผีหอผีเฮือน เตปาฮัก นะ เตวดาตี้ฮักษายังต๋นตั๋วเฮาก็หยาดน้ำ เนี่ย อย่างเงี้ย ตึงวัน ตึงวัน ปี้น้องต้านผู้ฟัง เนาะ ตึงวัน ตึงวัน มันจะทำเฮาอยู่เย็นเป๋นสุข บ่ฝันฮ้าย บ่ฝันฮ้าย และถ้าต้านมีความเจื้อ มีหลายคนนะ ปี้น้องต้านผู้ฟัง และคนบ่าเดี่ยวนะ ในยุคตึงวัน ตึงวันเนี่ย ความคิดหันบ่เหมือนกั๋น เรียกว่าศิษย์ต่างครู อาจ๋ารย์ต่างวัดต่างบ้านน่ะนะ บางตี้บางแห่งก็บอกว่า เวลาจะไหว้เจ้าตี้ก็ดี ไหว้ศาลพระภูมิก็ดี อาจจะบนบานศาลกล่าวหยังก็ดี จุดธูปเจ็ดดอกเน่อ บางตี้ก็บอกว่าห้าดอกเน่อ บางตี้ก็บอกแปดดอก บางตี้ก็บอกเก้าดอกเน่อ ในฐานะตี้เฮาเป๋นจาวเหนือล้านนา ปี้น้องต้านผู้ฟัง เฮาเป๋นจาวพุทธ ถ้าเฮาไปวัดก็สามดอกแล้วนะ มีพิธีกรรมในตางพุทธศาสนาก็สามดอกแล้วนะ แต่ถ้าเฮาจะจุดตี้บ้านของเฮาเพื่อความเจริญก้าวหน้าก็สมควรจะจุดเก้าดอก แล้วก็ตรวจน้ำ ทำใจ๋หื้อสงบ แผ่เมตตา สัก 1 นาที หรือว่าเสี้ยววินาทีก็ได้ละ ตรวจน้ำเถิงเจ้ากรรมเจ้าเวร เถิงบรรพบุรุษ เตปาฮัก ผีหอผีเฮือน ทำอย่างนี้ตึงวันตึงวัน ปี้น้องต้านผู้ฟัง แล้วถ้าเฮากึ๊ดบ่ตกเหลือแฮง ปัญหานักหนาปาป้านเนี่ย นับธูปแปดอัน แปดอันไว้สี่ปุ้นเลยนะ สี่แปด 32 เอาต๋ามตึงหมด ต๋ามตึงหมด ต๋ามตึงหมด ถ้ามีความจ๋ำเป๋นแต๊ๆ นะ เวลาเฮาบอกเฮาหยังเปิ้น ขอหยังเปิ้น เวลาได้แล้วจะไปลืม จะไปลืมธรณีเจ้าตี้ จะไปลืมผีบ้านผีจอง ลืมผีหอผีเฮือนเนี่ย ปี้น้องต้านฟัง อย่างน้อยก็ทำความสะอาด ปัดกวาดเผ้วบริเวณบ้านตั๋วเก่าสะอาดสะอ้าน หื้อมันน่าอยู่ น่าผ่อ น่ามอง แล้วมันจะบังเกิดความร่มรื่น จุ่มเย็นนะ อันนี้ก็นำมาฝาก ก่อนตี้จะแผ่เมตตากรวดน้ำ หรือว่าหยาดน้ำ ก็ควรทำสมาธิสัก 1 หรือ 2 วินาที หรือน้อยกว่าตี้กล่าวมาแล้ว มันขึ้นอยู่กับโอกาสของแต่ละท่าน ปี้น้องต้านผู้ฟัง ขึ้นอยู่กับโอกาสของใผของมัน เหมือนกับมื้อจั๋นทร์วันดีเนี่ย ปี้น้องต้านผู้ฟัง บางทีป้อหลวงนี่โดนมากับตั๋วเก่าแล้วนะ มีผู้ใหญ่ตี้เคารพนับถือกั๋นต้านนึ่ง เป๋นผู้ใหญ่ ใหญ่ขนาดไหนเต๊อะ บ่ว่าจะเป๋นหน้าตี้ก๋านงาน แล้วก็เป๋นตี้เคารพนับถือของคนตังหลาย เปิ้นบอกว่า พ่อหลวงขอมาทำพิธีศาลพระภูมิเจ้าที่ให้ผม เฮาว่า โอ้ จะเอาเมื่อใด จะหาวันก่อนบ่ ไม่ต้องหาละ เอาวันพูกเนี้ย เฮาว่าวันพูกนี้เป๋นวันเสียนะท่านเนี่ย ผมไม่ถือเนาะ บ่ได้นะ เขาจะด่าหัวเนาะ ว่ามันนานง่าว ไม่เป็นไร ผมไม่ว่าอะ คือเปิ้นได้อยู่วันนั้นอะ ปี้น้องต้านผู้ฟัง เปิ้นได้อยู่วันนั้นอะ และต๋ามเวลาของเปิ้นตวย ผมว่างบ่ายโมงอะ ขอมาทำบ่ายโมง คนตี้เปิ้นมีพื้นฐานตี้ดีอะ ปี้น้องต้านผู้ฟัง อย่างเปิ้นก็มีพร้อมหมด บ่ว่าจะหน้าตี้ก๋านงานและก็ความดีงาม หรือว่าด้านต่างๆ เปิ้นก็จะทำต๋ามความ เปิ้นฮ้องว่าฤกษ์สะดวก วันตี้เปิ้นได้อยู่ได้ว่าง โอ้ ก็บ่ฮู้เยียะใดมีความจ๋ำเป๋น เอ้า เอ้า ต๋ามใจ๋ต้านก็แล้วกั๋น ต้านจะเอา ต้านจะทำโลด ก็เลยไปทำหื้อ ก็บ่หันเป๋นจะใดนะ ปี้น้องต้านผู้ฟัง แต่ต๋ามหลักนี่ป้อหลวงจะถือขนาดอะ จะถือขนาดอะ ปี้น้องต้านผู้ฟัง เรื่องอะหยังตังหลายเหล่านี้ บ่เจื้อก็ลบหลู่บ่ได้ โดยเฉพาะเครื่องสักการะนี่ มีหลายตี้หลายแห่ง จ๊างบ่กั๋ว ซื้อจ๊างบ่กั๋วนะ ไปกั๋วสตางค์ เสียดายสตางค์ตี้ซื้อของ ซื้อจ๊างบ่กั๋ว แต่กั๋วซื้อขอ เนี่ย ปี้น้องต้านผู้ฟัง บางผู้บางต้านเนี่ยเอาใจ๋ว่า บ่ยอมเสียเปรียบ บ่ยอมเสี้ยง บางผู้บางต้านว่าขอมาทำนี่น้อยเดียวบ่ได้นะ อย่างอั้นอย่างอี้ น้อยเดียวนั้นเนี่ย สิ่งตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง ตี้เปิ้นบอกว่าศิษย์ต่างครู อาจ๋ารย์ต่างวัด อาจ๋ารย์ต่างบ้าน มันมีครูบาอาจ๋ารย์ แล้วหลายๆ อย่างเฮาบ่ใจ้ทำคนเดียวได้นะ เฮาบ่ใจ้ทำคนเดียวได้ ถ้าเฮาทำแต๊ มันก็ดีแต๊ เฮามีความเจื้อ มีความเลื่อมใส มันก็บังเกิดผล ถ้าเฮาเจื้อพ่อง บ่เจื้อพ่อง มันก็บ่บังเกิดผล ทำไปเปื้อเปิ้น หันเปิ้นทำก็อยากจะทำ แต่แต๊บ่อยากทำหรอก กั๋วเสี้ยงสตางค์เนี่ย ปี้น้องต้านผู้ฟัง มันก็บ่สำเร็จผล มันอยู่ตี้เจตนาและอยู่ตี้ใจ๋ของเฮา ถ้ามีความเลื่อมใสศรัทธาเนี่ย บังเกิดฤทธิ์ เฮาจะสังเกตได้ในสมัยพุทธกาลน่ะ ปี้น้องต้านผู้ฟัง อย่างนายพราหมณ์ท่านนึ่ง โมโหหื้อเมีย ลุกเจ๊ามานะตี้เยียะกิ๋น หุงข้าวป๋าอาหารเสร็จแล้วดามาหื้อเฮากิ๋นเหียก่อน เพราะเฮาเป๋นคนฮิคนหา เป๋นคนเซาะ ตั๋วเป๋นแม่บ้านอยู่กับบ้าน อันนี้ทำข้าวป๋าอาหารเสร็จแล้วย่งไปปุ๊บ วัดเชตวัน เอาไปถวายพระพุทธเจ้า เยียะอย่างนั้นตึงวัน จ๋นพราหมณ์คนนี้โขด ปี้น้องต้านผู้ฟัง มันเป๋นจาใดปะล้ำปะเหลือ เยียะกิ๋นหน้าตี้เอาหื้อเฮากิ๋นก่อน ก็เอาไปถวายพระพุทธเจ้าตึงวันว่ะ พระพุทธเจ้าเนี่ยมันเป๋นใผ มันยิ่งใหญ่ขนาดไหน มันเป๋นคนอย่างใดอะ เปียมุยอะ ปี้น้องต้านผู้ฟัง กูจะไปสับหัวมันกำม้อยอะ เออ โมโหเข้าวัดเชตวันไป ปี้น้องต้านผู้ฟัง เข้าไปเถิงในโบสถ์ในวิหาร ว่าจะฟันพระพุทธเจ้าสักกำ เมียกูหยังมาหลงงมงายแต๊ว่า พอเข้าไป ปี้น้องต้านผู้ฟัง ราศีแห่งความดีงาม บารมีแห่งความดี ตี้เปิ้นบำเพ็ญมาหลายจาติหลายภพ จ๋นได้สำเร็จเป๋นองค์พระสัมมาสัมพุทธเจ้า ตรัสรู้ หันชอบ ฮู้ชอบด้วยพระองค์เอง ก็มีรัศมีเปล่งราศีออกมาทั่วบริเวณในพระวิหารเชตวัน ทำหื้อนายพราหมณ์สะงัก ปี้น้องต้านผู้ฟัง กำมุยไปแต๊ๆ ว่าจะเอาไปสับหัวพุทธเจ้าอะ เยียะบ่ได้อะ ทำบ่ลง เซาะมุยลงตี้ตัง ลงปื๊นหั้น ปื๊นพระวิหาร แล้วก็เข้าไป พุทธเจ้าก็ เอ่ยปากขึ้น นายพรานก็ใจ๋หายใจ๋ตกหมดละ ยอบนั่งลงก็กราบ พุทธเจ้าก็แสดงธรรมหื้อฟัง หมายความหื้อคติไง เมื่อนายพรานได้สติ นายพราหมณ์ได้สติแล้วอะ ปี้น้องต้านผู้ฟัง ก็ขอฟังธรรม จากพระโอษฐ์ขององค์พระสัมมาสัมพุทธเจ้า พุทธเจ้าก็แสดงธรรมหื้อฟังนึ่งกัณฑ์ เล่าความเป๋นไปเป๋นมาพร้อมเถิงเหตุเถิงผล ในขณะนั้น วันนั้น เวลานั้น พราหมณ์ผู้เนี้ยได้สำเร็จเป๋นอรหันต์ ปี้น้องต้านผู้ฟัง ยังบ่ตันได้บวชเลยนะ สำเร็จละ เนี่ยตี้บอกว่าถ้าเฮาทำแต๊ก็ได้ดีแต๊ ถ้าเฮาทำบ่แต๊มันก็บ่ได้แต๊ ถ้าเฮามีความเจื้อแต๊มันก็ดีแต๊ ถ้าเฮาเจื้อพ่องบ่เจื้อพ่อง แล้วไปเยียะไปทำมันก็บ่ดีบ่ได้ผล อันนี้เป๋นสิ่งตี้ครูบาอาจ๋ารย์ต้านกล่าวว่ามันเป๋นเส้นผมบังภูเขา บ่เจื้อลบหลู่บ่ได้ ปี้น้องต้านผู้ฟัง โดยเฉพาะอย่างหลายๆ อย่างเนี่ย ทุกอย่างมันจะมีเหตุมีผล ปี้น้องต้านผู้ฟัง ตี้อู้มาอี้ บ่ใจ้ว่าหื้อเจื้อหื้อหมด หลายๆ คนไปเจื้อหื้อหมด เปิ้นอู้หยังมาก็เจื้อ เปิ้นเยียะจะใดมันก็เจื้อหมด จ๋นเสี้ยงเงินเสี้ยงทอง รวมไปเถิงสมบัติพัสถานตี้มีก็เอาไปขาย เนี่ย เพราะความเจื้อของตั๋วเก่าเนี่ย ทำหื้อครอบครัววิบัติไปหลายผู้หลายต้าน เพราะความเจื้อ เจื้อโดยหาเหตุผลบ่ได้นะ ทุกอย่างมันจะมีเหตุมีผล ปี้น้องต้านผู้ฟัง โดยเฉพาะเฮาเป๋นสัตว์ตี้ประเสริฐ คนมนุษย์เฮาตังหลายนั้นเป๋นผู้ตี้มีความประเสริฐต่อสรรพสิ่งตังหลาย แม้แต่จิตวิญญาณ อะหยังตังหลายเหล่าเนี้ยจะต้องเคารพนับถือเฮา ต๋ามกำไว้ในต๋ำนานตี้เปิ้นว่า บ่ว่าเฮาจะไปตางเหนือตางใต้ แปดทิศะ สี่ทิศะ อะหยัง เป๋นวันตาระหะ เป๋นตี้สักการะปู๋จาแก่คนและเตวดาตังหลาย อันนี้คือผู้ปฏิบัติ ผู้ตี้มีจิตใจ๋สะอาด มีจิตใจ๋เลื่อมใส บ่ว่าจะเป๋นในตางพุทธศาสนาและในสิ่งใดก็ต๋ามตี้เฮาได้กระทำ ความดีอันนั้นน่ะมันบ่สูญ ปี้น้องต้านผู้ฟัง ก๋านทำบุญเนี่ย มันบ่ใจ้ว่าได้มาหันตันต๋า มันจะสั่งสมไปกำน้อยกำน้อย เหมือนกับคนเฒ่าคนแก่เปิ้นว่าไว้ ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตางหน้า จักได้สบายในวันตางหน้า เฮาทำอันใดย่อมจะได้อันนั้น ปี้น้องต้านผู้ฟังก็ลองปลูกพริกปลูกบ่าเขือ แล้วเอาใจ๋ใส่มันผ่อลง มันก็จะใหญ่ขึ้น ใหญ่วันใหญ่คืน เดี๋ยวมันก็จะออกดอกออกผล เฮาปลูกพริกมันก็จะได้พริก ปลูกบ่าเขือก็จะได้บ่าเขือ อันนี้ก็คือความจริง จากความเจื้อ จากก๋านกระทำของเฮา อันนี้ก็เป๋นเรื่องตี้นำมาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ได้มาสอนนะ บ่ได้มาสอน เพราะฉะนั้นเฮาจะอยู่กับความจริง เถิงวันเนี่ย ความจริงนี่จริง สิ่งนี้บ่ป๊น ขณะตี้เฮาว่าหื้อเปิ้น เฮาดูถูกเปิ้น สะปะสะเปด เฮานินทา เฮาเล่าขวัญเปิ้นเนี่ย ตั๋วเองยังทำอะหยังบ่ได้สักอย่าง ก่อนตี้เฮาจะว่าหยังใผนะ พิจารณาตนเองว่าเฮาทำได้ก่อ เฮายังทำบ่ได้นะ เหมือนหลายๆ คนหลายๆ ต้านเนี่ย ไปเล่าขวัญปู่จ๋ารย์พ่อง ไปเล่าขวัญตุ๊เจ้าพ่องเนี่ย แล้วเปิ้นหื้อตั๋วไปอยู่วัด ตั๋วอยู่ได้ก่อ ถ้าตั๋วอยู่ได้เนี่ย เฮาจะยอมฮับ ต้องทำอย่างเปิ้นน่ะ อยู่แล้วทำประโยชน์หื้อเกิดในสถานตี้นั้นๆ เหมือนกับเปิ้นทำ เมื่อตั๋วเองทำบ่ได้ จะไปกึ๊ด จะไปว่า คนเฮาก่อนตี้จะว่าหื้อใผต้องพัฒนาตนเอง ตนเองดีพร้อมหรือยัง มีอยู่ดีกิ๋นดีก่อ บ่จุบ่หลอกบ่วอกใส่ใผเงี้ย เป๋นคนตี้มีจิตใจ๋เอื้ออาทร เป๋น ป๋นคนดีเสมอต้นเสมอปลายก่อ จะไปทำตั๋วเป๋นน้ำเต๋มแก้ว จะไปทำตั๋วเป๋นน้ำล้นแก้ว ก่อนตี้จะว่าหยังใผก็พิจารณาผ่อตนเอง หื้อซวมงอดตั๋วเก่า จะไปว่าหื้อก้าเปิ้น บาปบุญคุณโต้ษมันนี่ มันมาตันหัว ใผก็จ้วยหยังเฮาบ่ได้ ในตี้สุดบาป อุบาทว์ ความกังวล ความตุ๊กข์ความยาก อันตรายตังหลายจะเข้ามาหา ยิ่งบ่สำนึก ยิ่งเข้ามาหานักเข้า นักเข้า นักเข้า คนเฮาทุกคนเกิดมาล้วนมีกรรม ปี้น้องต้านผู้ฟัง เป๋นกรรมตี้ตวยตั๋วเก่ามา ถ้าเมื่อใดเฮาทำความบ่ดีเพิ่มขึ้น เพิ่มขึ้น กรรมนั้นก็หนักไป หนักไป หนักไป แต่ถ้าเฮาทำความดีไปเรื่อย มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ เฮาบ่ว่าหยังใผ อยู่ไปต๋ามเฮา นะ จะเจื้อหยังก็ควรเจื้อในสิ่งตี้ควรเจื้อ ทุกอย่างมันจะมีเหตุมีผล เมื่อเฮาเป๋นคนเสมอต้นเสมอปลาย ปี้น้องต้านผู้ฟัง บาปกรรมตี้เฮาสร้างไว้ทำไว้ มันจะลดน้อยลง ในตี้สุดมันก็จะหายไป แต่ถ้าเฮาปฏิบัติบ่ได้ เฮาทำไปเรื่อยๆ ใผมาสอนมาสั่ง ใผมาว่าหยัง เฮาก็บ่สนใจ๋ อันใดตี้มันมากระทบใส่ตั๋วหน้อยเดียว อู้หู อกอี่แป้น เฮ็ดตบอกบะ มาบะ เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องฮู้จักตนเอง อย่าไปหลงตนเอง อย่าไปกึ๊ดว่าตนเองจะต้องเป๋นอมตะ นี่ก็เป๋นสิ่งตี้นำมาฝาก วันนั้นได้อู้เถิงธรรมะขั้นพื้นฐานก็คือศีลห้าข้อ ตี้คนมนุษย์เฮาต้องนำปฏิบัติคู่กับชีวิตประจ๋ำวัน ถ้าใผผู้ใดปฏิบัติได้ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าจะพบแต่ความสุข มีความเจริญก้าวหน้ายิ่งๆ ขึ้น เป๋นต้นว่าศีลข้อนึ่ง ปาณา เว้นจากก๋านฆ่าสัตว์ตัดชีวิต และบ่เบียดเบียนผู้อื่น ผลของก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนคนอื่น หื้อเขาได้รับความตุ๊กข์ยากเดือดร้อน นะ หื้องดอุปนิสัยตี้ชอบใจ๊ความรุนแรงต่อคน ต่อสิ่งตี้มีชีวิต รวมไปเถิงบ่ทำลายสิ่งแวดล้อมนะ ความตุ๊กข์ยากเดือดร้อนก็บังเกิดขึ้นกับเฮา นะ ระวังไว้เต๊อะ ถ้ายามใดตี้เก๋ณฑ์จะต๋าเฮาลงอะ ปี้น้องต้านผู้ฟัง บ่ว่าสัตว์และคนต่างก็ฮักชีวิตของตนนะ หื้อทำแต่ความดีงามเสมอต้นเสมอปลาย เฮาบ่ไปเบียดเบียนคนนั้น บ่เบียดเบียนคนนี้ บ่ทำหื้อใผเดือดร้อนเพราะเฮา บ่ว่าคนและสัตว์ ทำไปต๋ามหน้าตี้ของเฮา ก็ได้จื้อว่าเป๋นคนดีอะ ปี้น้องต้านผู้ฟัง ข้อตี้สอง อทินนา เว้นจากก๋านลักทรัพย์ ข้อนี้ก็หมายเถิงบ่ปรารถนา บ่อยากได้สิ่งของหรือทรัพย์สมบัติตี้ได้มาโดยบ่ชอบธรรม นะ บ่มีก๋านวางแผนและใจ๊อำนาจในหน้าตี้ของตั๋วฉ้อโกง รักและหวงแหนทรัพย์สินสมบัติ ปอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้เปิ้นได้ เพราะมันเป๋นของของเปิ้น ยินดีในของตี้ตั๋วมีก็ปอแล้ว อย่าไปกึ๊ดอยากได้ของเปิ้นมาเป๋นของตั๋วเก่านะ โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่ามันบ่ดี คนแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นอยู่เย็นเป๋นสุข เปิ้นบ่ใค่มีปัญหาหยัง ถ้าคนเฒ่าคนแก่บอกว่าบ่ดี เปิ้นตึงบ่เยียะ แต่คนบ่าเดี่ยวนี้เถียงว่ามันเป๋นจาใดมันบ่ดี ฝืนทำเยียะอยู่ แถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง ตี้สังคมรังเกียจตี้สุด ใผๆ ก็รังเกียจ คือคนตี้ละเมิดในทรัพย์สินของคนอื่น ตี้บ่ใจ้ของตั๋วเอง รวมไปเถิงคนตี้ชอบก๋านทุจริต คอร์รัปชันทุกรูปแบบ หรือว่ากิ๋นบ่เลือกหน้า คนประเภทนี้เปิ้นจัง ปี้น้องต้านผู้ฟัง ไปตี้ไหนเปิ้นก็จัง เพราะหยัง เพราะมันเป๋นคนตี้หันแก่ตั๋วเอง ทำอะหยังก็บ่ค่อยโปร่งใสนะ ไปตี้ไหนเปิ้นบ่ชอบ คนตี้เปิ้นชอบเป๋นคนประเภทไหน เป๋นคนตี้มีก๋านแบ่งปั๋น มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ และชอบทำอะหยังอะหยังตี้มีความเป๋นธรรมและยุติธรรม คนอย่างเงี้ยเปิ้นชอบนะ อันนี้คือศีลข้อตี้สอง ศีลข้อตี้สาม กาเม เว้นจากก๋านประพฤติผิดจากครรลองคลองธรรม ว่าด้วยก๋านบ่ใจ๊ความรุนแรงในครอบครัว ซื่อตรงต่อกั๋นนะ ทำตนเองหื้อเป๋นตั๋วอย่างของลูก ทำตนเองหื้อเป๋นตั๋วอย่างแก่คนในครอบครัว ซึ่งมันเป๋นก๋านส่งเสริมหื้อสถาบันครอบครัวอยู่เย็นเป๋นสุข มีความฮักความอบอุ่นมั่นคง หื้อเกียรติและเคารพในคู่ครองของตนเองและคนในครอบครัวของตั๋วเก่า สามข้อเนี่ย ปี้น้องต้านผู้ฟัง เป๋นหลักประกั๋นของความมั่นคงสถาบันครอบครัว ถ้าเฮามีความซื่อตรงต่อกั๋นนะ ปี้น้องต้านผู้ฟัง บ่ลักนอก บ่ออกใน กำตังในบ้านบ่ดี เอาไปพ่นออกตังนอก กำตังนอกก็บ่ดี เอาเข้ามาในบ้าน เวลาเฮาไปเยียะก๋านทำงานเหมือนกั๋น ปี้น้องต้านผู้ฟัง งานมันจะยุ่ง งานมันจะนัก มันจะปวดหัวขนาดไหน เวลาเลิกงานแล้วเอาก๋องไว้โต๊ะหั้น วันพูกก็ปิ๊กไปทำต่อ จะไปเอามาตวยบ้าน บางคนเอาอารมณ์ขุ่นมาตวยบ้าน มาเถิงบ้านมาทะเลาะลูกทะเลาะเมีย ก็ทำหื้อครอบครัวนั้นบ่มีความอบอุ่น อยู่บ่ม่วน แม้นจะมีแก้วแหวนเงินคำเต๋มตู้ มีสตางค์เต๋มกระเป๋า มีของกิ๋นล้ำๆ เต๋มขันโตกก็กิ๋นบ่ล้ำ เพราะมันมีอารมณ์ขุ่นมัว จากเยียะก๋านทำงาน จากก๋านประกอบสัมมาอาชีพ เพราะฉะนั้นหื้อจ้างแยก หื้อแยกแยะ อันตี้บ่ดีเอาไว้ตังนอกบ้าน ไว้ปามาตวย ก็จะบังเกิดความฮัก ความอบอุ่น ความมั่นคง ก๋านหื้อเกียรติกั๋น ปี้น้องต้านผู้ฟัง มีอย่างใดหื้อว่าอย่างอั้น จะไปลักอกลักใจ๋ จะไปนอกอกนอกใจ๋กั๋น หื้อเคารพนับถือต่อกั๋นและกั๋น อันเนี้ยปี้น้องต้านผู้ฟัง แม้แต่ผีบ้านผีเฮือน ผีมดนึ่งแห่ข้าว ผีคนเฒ่าเสาไฟ สิ่งศักดิ์สิทธิ์ตังหลาย ตี้คุ้มครองฮักษาเฮา เปิ้นก็จะประทานพรหื้อนะ ประทานพรหื้อ จะได้อยู่ร่มเย็นเป๋นสุข เหมือนกับนิทานชาดกในสมัยพุทธกาลน่ะ ปี้น้องต้านผู้ฟัง สองผัวเมียอยู่ตวยกั๋นในป่าหิมพานต์ ตั้งแต่อยู่ตวยกั๋นมาบ่ฮู้กี่ปี๋ ลูกก็ตึงมี เป๋นหมั้นตึงกู้ บ่เกยฆ่าสัตว์ตัดจีวิต ปี้น้องต้านผู้ฟัง อยู่ในศีลกิ๋นในธรรม แม้กระทั่งว่าเป๋นผัวเป๋นเมียกั๋นเนี่ย ก็อยู่ในศีลกิ๋นในธรรม จิตใจ๋เป๋นศีลเป๋นธรรม เมื่อคืนก็จะร่วมกั๋นไหว้พระสวดมนต์ เมื่อเจ๊าตื่นนอนหรือหัวค่ำก็จะหยาดน้ำเถิงสรรพสิ่งอะหยังตังหลายตังมวล อยู่มาวันนึ่ง เมียกึ๊ดใจ๋ได้ว่า เอ๊ะ ป้อมัน เฮาบ่เกยกิ๋นจิ๊นสักเตื้อตั้งแต่อยู่กั๋นมานี่ มีปี๋หั้นหัวนึ่งนะ เฮาจะเอามาแก๋งแค แก๋งปี๋หื้อดีเนาะ หาผักหาไม้ หาผักแคบผักละมาใส่ เฮาแก๋งปี๋รวมกับอันอื่น เซาะหน่อกา เซาะอะหยังกา ต๋ามในป่าหิมพานต์เนี่ย เอามาใส่มาเปาะ ป้อมันลองออกไปยื้อตังนอกนี่ลอ เตื้อว่านกตกมาต๋ายสักตั๋วก็เอาหน้ามากิ๋น มาแก๋งใส่ปี๋เนาะ ผู้เป๋นสามีก็ก๋ำธนูออกไป ปี้น้องต้านผู้ฟัง ตั้งจิตอธิษฐานว่า ข้าจะยิงธนูคนเนี้ยขึ้นบนป๋ายไม้เนี่ย ถ้านกตั๋วใดหนูตั๋วใดเถิงตี้ต๋ายก็หื้อมาโดนลูกธนูของข้าไอ้เนาะ ก็ยิงขึ้นใบไม้ จ๋นใบไม้หล่นมาเป๋นก๋องเป๋นก๋องไปงั้นเลย วันสองวันเนี่ย ปี้น้องต้านผู้ฟัง ก็ไปเยียะงั้นตึงวัน จ๋นใบไม้หล่นมาเป๋นก๋องเป๋นก๋อง ปิ๊กมาบ้านก็บ่ได้หยังมาสักอย่าง ผู้เป๋นเมียก็บ่ว่าหยัง เพราะอยู่ในศีลกิ๋นในธรรมเนาะ ปฏิบัติศีลภาวนา ฮ้อนใจ๋เถิงเตวบุตรเตวดาตี้ฮักษาเก๊าไม้เส้นหญ้าแถวนั้น เอ๊ะ ถ้าเฮาบ่จ้วยนี่บ่ได้ความแน่ ก็เลยเนรมิตเป๋นผ้าขาว ปี้น้องต้านผู้ฟัง มาหาจายหนุ่ม เออ ป้อหนุ่มเอ๋ย ขอกิ๋นข้าวตวยสักคาบเต๊อะ โอ้ ข้าวตี้เฮานี่บ่มี ตี้มีเฮาก็กิ๋นไปแล้ว ปะบ้านนี่ถ้าจะปอมีอยู่ บ่าเดี่ยวนี้เฮาก่ำลังเซาะสัตว์ บ่ว่าจะเป๋นนกหนูอะหยังก็แล้วแต่มันเต๊อะ ตี้มันเถิงตี้ต๋าย ถ้ามันต๋ายตกลงมา เฮาก็จะเอาไปใส่แก๋งปี๋เนาะ ถ้าอยากกิ๋นข้าว บ้านเฮาถ้าจะมีอยู่ แต่ว่าของกิ๋นจะบ่มีหั้นเน่อ ไปบ้านเฮา ชีผ้าขาวก็ตวยจายหนุ่มนั้นมาบ้าน พอผู้เป๋นภรรยาหัน ปี้น้องต้านผู้ฟัง เปิ้นมีใจ๋งดงามอยู่แล้ว เข้าไปหา ไหว้สาชีผ้าขาว เจิญขึ้นบนบ้าน เปิ้นอยากกิ๋นข้าวก็ดาขันข้าวมาหื้อ ก็มีต้มผักแคบอย่างเดียวนะ อันอื่นตึงบ่มี มีปี๋อยู่หัวนึ่ง รอได้สัตว์มาจะเอามาแก๋งใส่ปี๋อะ ก็บ่ได้มาสักวันละ ได้ 3-4 วันละ ปี๋ปอแห้งนี่เนาะ ชีผ้าขาวก็ฮาบเอาขันข้าว แล้วก็บ่กิ๋น แล้วก็ลงเฮือน ปั๋นปอนหื้อ ลงเฮือนไป ก่อนจะออกประตู๋บ้าน ปี้น้องต้านผู้ฟัง ก็ฮ้องจายหนุ่มไปบอก ว่าวันพูกเมื่อเจ๊า ลุกเจ๊าๆ จวนกั๋นตึงผัวตึงเมีย เอาก๋วยแก่นใหญ่ๆ ไปหาบเอาใบไม้นั้นปิ๊กบ้านหื้อเน่อ ตี้มึงยิงตกลงหั้นเป๋นก๋องเป๋นก๋องเนี่ย เออ จายหนุ่มก็มานึกใจ๋ เออ เปิ้นไถ่รำคาญก้า เมื่อผ้าขาวออกไปแล้วก็มาอู้หื้อเมียฟัง ว่าเฮาจ้วยกั๋นสานก๋วยไป ไปเก็บเอาใบไม้เส้นหญ้าตี้ป้อมันยิงตกลงมาเป๋นก๋องเป๋นก๋อง เฮาปิ๊กมาบ้านเหีย เปิ้นมาบอกนี่เนาะ ตึงสองผัวเมียก็บ่ว่าหยังกั๋น ก็จ้วยกั๋นแป๋งก๋วยตะกร้าแหละ ปี้น้องต้านผู้ฟัง พอแจ้งเจ๊า ล้างหน้าล้างต๋าเสร็จ ยังบ่นึ่งข้าวเป่าไฟหยังสักอย่างนะ ปากั๋นเข้าไปในป่า ก็ไปเก็บกอบเอาใบไม้ตี้ตั๋วยิงตกลงมาเป๋นก๋องเป๋นก๋อง ใส่ฮาบของใผของมัน ทีนั้นก็จ้วยกั๋นฮาบเข้ามาบ้าน ปี้น้องต้านผู้ฟัง เอามาวางไว้ตี้หน้าบ้าน ผัวห้ามเมียห้ามอะ แล้วก็ขึ้นไปจ้วยกั๋นเยียะกิ๋นในครัวไฟ สักกำเดียว ปี้น้องต้านผู้ฟัง เมียจะลงมาเอาบ่านาวไปใส่จอผักแคบ สับต๋าหันฮาบใบไม้ตี้ตั๋วฮาบมาตึงสองฮาบ ของผัวฮาบเมียฮาบ ก๋ายเป๋นทองคำ ปี้น้องต้านผู้ฟัง เป๋นลิ่มเป๋นลิ่มอยู่ในฮาบ เอิ้นผัว สูลงมาผ่อนี่โลย ลงมาผ่อ ก็มาหันทองคำอยู่ในฮาบ ใบไม้ตึงสองฮาบก๋ายเป๋นทองคำ ก็เอาทองคำตึงสองฮาบไปขาย กำน้อยกำน้อย จ๋นมีฐานะร่ำรวยเป๋นเศรษฐีอะ ในป่าหิมพานต์แห่งนั้น คนตึงบ้านตึงเมืองฮู้ก็หลั่งไหลกั๋นเข้าไปหา ไปเป๋นญาติปี้น้อง ไปสู่ไปหาเขาก็หื้อกิ๋นหื้อตานมาโดยตลอด ในตี้สุดพญาเจ้าเมืองก็แต่งตั้งหื้อเป๋นเศรษฐี ปี้น้องต้านผู้ฟังในเมืองนั้น อันนี้ด้วยบุญแห่งก๋านทำความดี อันนี้เป๋นศีลข้อตี้สามตี้อู้ไปเนี่ย คือเปิ้นบ่ผิดเถียงกั๋น มีสถาบันครอบครัวตี้อบอุ่น แม้แต่ผีสางนางไม้ เทวบุตรเทวดา ก็สักการะ เหมือนกำตี้ว่า ไปแปดทิศะ แปดทิศ แปดทิศะ สี่ทิศะ เป๋นตี้สักการะแก่เทวบุตรเทวดาและคนตังหลาย ข้อตี้สี่ มุสา มุสาเว้นจากก๋านโกหก เว้นจากก๋านโกหกหลอกลวง บ่นำเอาสิ่งตี้บ่มีมาอู้ บ่ปั้นน้ำเป๋นตั๋ว บ่ยุยงหื้อเปิ้นคนอื่นผิดกั๋น ปี้น้องต้านผู้ฟัง สิ่งตี้กล่าวมาเนี่ย ใผตึงบ่ชอบนะ บ่ชอบคนตี้บ่เคารพความเป๋นจริง บ่ชอบคนตี้พูดปดตอแหลปิ้นป้อน บ่ชอบคนตี้ใส่ความคนอื่นนะ บ่เจื้อว่าบาปบุญคุณและโต้ษมันมีแต๊ ลบหลู่ศีลธรรมนะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ใผตึงบ่ชอบ ใผตึงบ่ชอบ มันเป๋นคนตี้มีอุปนิสัย ชอบยุยง ยุแยงตะแคงลั่ว ปั้นน้ำเป๋นตั๋ว ชอบพูดปดโตเหล เอาความบ่ดีใส่เปิ้น เอาความดีเข้าหาตั๋วเก่านะ บาปกรรมจะลงทัณฑ์ ความวินาศฉิบหายจักบังเกิดขึ้นกับตั๋วของมันเอง แต่ถ้าใผผู้ใดฮักษาความสัตย์ หรือว่ามีสัจจะ ฮับความจริง อันไหนตี้มันจริงอะ ก็คือความจริง เปิ้นฮ้องว่าความจริงหนีจริง สิ่งนี้ยากนะ ตี้มันมีปัญหาตึงวันตึงวันนี่ เพราะคนเฮาบ่ยอมฮับความจริงลูก มันถึงมีปัญหาเกิดขึ้นในสังคมทั่วไป ปี้น้องต้านผู้ฟัง คนเฮาถ้ายอมฮับความจริง และก็มีสัจจะ ฮักษาความสัตย์ ก็จักพบปะแต่ความสุขความเจริญ บ่ว่าคนและผีสางนางไม้ก็คุ้มครองฮักษา ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ อยู่เย็นเป๋นสุข ได้จื้อว่าเป๋นต้นแบบของคนตังหลาย ข้อตี้ห้า อันนี้คือศีลห้าข้อตี้กล่าวมาเนี่ย ข้อตี้ห้าก็คือสุรา เว้นจากก๋านดื่มน้ำเมา และก็สิ่งเสพติดหื้อโต้ษ เหล้าเนี่ย ปี้น้องต้านผู้ฟัง เมื่อแรกๆ เนี่ย คนกิ๋นเหล้า กิ๋นข้าว กิ๋นข้าว เหล้ากิ๋นคนนะ กิ๋นนักเข้า นักเข้า ก๋ายเป๋นบ้า ปี้น้องต้านผู้ฟัง ซูบซีบผอม ดำไป ดำไป ตับไตขั้วในเหี่ยว ไหม้ปอแห้ม เพราะมันกิ๋นเหล้านัก ขาดสติสตางค์ สติบ่อยู่กับเนื้อกับตั๋ว สมองความจ๋ำอะหยังตังหลายก็เสื่อม เพราะมันกิ๋นเหล้านัก ตี้มันบ่เจ็บเป๋นหยังเตื้อนี่ เก๋ณฑ์จะต๋ามันดีอยู่บ่ดาย วันใดวันนึ่งถ้าเก๋ณฑ์จะต๋ามันอ่อนลงไป เดี๋ยวเป๋นอันนั้นเป๋นนี่ ยาฮักษายาก แต่ถ้าเฮาฮู้สำนึก เฮายั้งเหีย เริ่มบำรุงตั๋วเก่ากำเดียว มันก็ดีไป ดีไป และก็สิ่งเสพติด โดยเฉพาะยาบ้าเนี่ย ปี้น้องต้านฟัง ยาบ้า ยาอี อะหยังตังหลายเหล่าเนี้ย เปิ้นว่าบ่ดี บ่ดี มันก็เซาะหาอยู่ เอามากิ๋น เอามาเสพ แป๋มปอแนะนำเปื้อนฝูงนะ หันว่ามันได้มาง่ายๆ ลงทุนง่ายๆ ได้ก๋ำไรงามๆ ตังๆ ตี้เปิ้นบอกว่าบ่ดี อย่าไปยุ่ง อย่าไปใก้เด็ดขาด ถ้าใผกิ๋นใผติดมันเข้าไปแล้ว ทำหื้อร่างก๋ายสุขภาพถอย เสื่อมโทรม เป๋นผู้ตี้ถูกสังคมรังเกียจ คนตังหลายเปิ้นบ่ชอบ คนตังหลายเปิ้นบ่ใค่ปะใค่ปบ บ่ใค่คบหาสมาคมตวย เพราะมันกิ๋นตึงเหล้า กิ๋นตึงยาบ้า ยาอี กิ๋นเสพของตี้บ่ดีอะ สิ่งตังหลายตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง คนเสพอาจเป๋นบ้า หรือว่าเถิงต๋าย แล้วคนตี้เอามาขายเนี่ย ปี้น้องต้านผู้ฟัง ติดคอก สิ่งตี้กล่าวมานี้มันจะทำหื้อคนเสียอนาคต บางคนหน้าต๋าจ๊าดดี อายุก็หนุ่มน้อย แตนตี้จะเป๋นตี้ปึ้งตี้อิงแก่ป้อแก่แม่ แต่แก่ปี้น้องวงศาคณาญาติ กลับเป๋นคนตี้ขาดสติ เมินไปเมินไปลืมตั๋ว ลองสังเกตผ่อข่าวก็ฆ่าป้อฆ่าแม่ ฆ่าปู่ฆ่าย่า สิ่งตี้คนอื่นทำบ่ได้มันทำได้ เพราะหยัง เพราะมันเป๋นคนตี้เสียสติ ควบคุมตั๋วเองบ่ได้ มักจะกระทำผิด ขึ้นสะปะ ตี้เฮาบ่กล้าคิดอะ ปี้น้องต้านฟังลองติดต๋ามข่าวเต๊อะ เพราะมันไปหลงเสพสิ่งเสพติดตึงหลายตึงปวงเนี่ย นอกจากจะมีผลโดยตรงต่อสมองหรือว่าสติ ก็ยังมีผลต่อร่างก๋าย เป๋นตี้มาของโรคร้ายต่างๆ ตี้ไหนสังคมรังเกียจ ตี้ไหน ตี้ไหนอะ ปี้น้องต้านผู้ฟัง อยู่ตี้ไหนก็แล้วแต่ละ สังคมรังเกียจ ข้อตี้ห้าเนี่ยเป๋น เปิ้นยังสอนหื้อคนเฮาเนี่ยบริโภคอย่างมีสติ เป๋นต้นว่าบริโภคอาหาร บริโภคทรัพย์ บริโภคอำนาจ ปัญหาตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย เพราะว่าคนเฮาตังหลายมัวบริโภคสิ่งเหล่านี้โดยขาดสติ ศีลตึงห้าข้อนี้เป๋นสิ่งตี้ล้ำค่า และก็มีความสำคัญต่อก๋านดำรงชีวิตของคนเฮากู้คน ตี้ต้องเอามาอู้เจื้อๆ ปี้น้องต้านผู้ฟัง อู้บ่อยๆ นะ เปื้อต้านผู้ฟังจะได้จ๋ำนะ แล้วก็มีอยู่ในฮีมสติ มีอยู่ในสมองของเฮาหั้นน่ะ จ๋ำไว้ในใจ๋หั้นน่ะ นะ เพราะสิ่งตี้กล่าวมาเนี่ย มันมีความสำคัญต่อก๋านดำรงชีวิตของกู้คน คนผู้ใดฮักษาได้ทำหื้อมีอายุมั่นยืนยาว ปราศจากโรคภัยไข้เจ็บ เคราะห์ร้ายบ่มาเบียดเบียน ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า แก้วสารพัดนึก แต๊จริงแล้วอยู่ในตั๋วของคนเฮากู้คน บ่ได้อยู่ตี้เงินทอง แต่อยู่ตี้ก๋านใจ๊ความกึ๊ด คนผู้ใดถ้าอยากหื้อเปิ้น คนอื่นหันคุณค่าของตนเอง ก็ต้องฝึกมองหันคุณค่าของคนอื่น ถ้าเฮายังมัวแต่จะคอยตำหนิติเตียนคนอื่น ซึ่งอะหยังอะหยังบางสิ่งบางอย่าง มันบ่ใจ้เรื่องอะหยังของเฮา สิ่งตี้กล่าวมานี้เป๋นตี้มาแห่งความเดือดร้อนวุ่นวาย ก๋านกล่าวโต้ษคนอื่นโดยขาดก๋านไตร่ตรอง เฮาบ่ไตร่ตรองไว้ก่อน เป๋นก๋านสั่งสมซึ่งความตุ๊กข์หื้อแก่ตนเอง ความตุ๊กข์ยากเดือดร้อนเป๋นสิ่งตี้น่ากั๋ว ปี้น้องต้านผู้ฟัง ใผผู้ใดก็ตึงบ่อยากได้ อยากปะ อยากปบ ในสังคมชุมชนตึงวันนี้ ถ้าคนเฮาทุกคนต่างคนต่างก็ทำต๋ามหน้าตี้ของใผของมัน นำสิ่งดีๆ มาอู้มาบอกมาเล่าสู่กั๋นฟัง ประพฤติปฏิบัติตนอยู่ในขอบเขตของศีลธรรม ความร่มเย็นเป๋นสุขก็จักบังเกิดขึ้นกับตั๋วของคนเฮาและต้านตังหลาย วิบากกรรมต่างๆ ก็จะลดน้อยและหายไป จะพบแต่ความสุขทั้งในโลกนี้และโลกหน้า คนผู้ใดมีศีลธรรมอยู่กับต๋น ย่อมเป๋นผู้ตี้มีความองอาจกล้าหาญ อยู่ก็เป๋นสุข ไปตี้ไหนตางใดก็เป๋นสุข คนผู้ใดสามารถฮับและฮักษาศีลตึงห้าข้อนี้ไว้ได้ แล้วธรรมะจั้นสูงๆ อื่นๆ ก็จะต๋ามมา สิ่งใดตี้เฮาฮู้ว่ามันเป๋นโต้ษ มันบ่ดี ก็อย่าไปใก้ อย่าไปทำ หื้อทำสิ่งตี้ถูกต้องตึงวัน ตึงวัน ตึงวัน แม้นว่าวันใดวันนึ่งเฮาเผลอพลาดไปกระทำในสิ่งตี้บ่ดี เมื่อเฮาฮู้ว่าสิ่งตี้ได้กระทำไปแล้วนั้นมันผิด ก็หื้อหยุดนะ หื้อหยุด จะไปทำต่อ และหื้อเพิ่มความระมัดระวัง อย่าไปพลาดไปเผลอไปทำมันแถม องคุลิมาลเกยฆ่าคนมาตั้งนักหนาปาป้าน ไล่ต๋ามพระพุทธเจ้าหมายจะฆ่าเอานิ้วมือ ไล่อย่างใดอย่างใดก็บ่ตัน วิ่งจ๋นหอบ เอิ้นบอกพุทธเจ้าว่าหื้อหยุด หยุดบ่าเดี่ยวนี้ พุทธเจ้าก็ตรัสว่า เฮาหยุดแล้ว ต้านน่ะบ่หยุด เฮาหยุดจากก๋านทำความบ่ดีทั้งปวง เฮาหยุดจากก๋านฆ่า หยุดจากก๋านเบียดเบียน แล้วก็ทรงตรัสว่า ต้านนั้นน่ะบ่หยุด ก่ำลังทำความบ่ดี และก็ได้เตสน์ธรรมกัณฑ์นึ่งหื้อองคุลิมาลฟัง จ๋นองคุลิมาลเลื่อมใสศรัทธา ปี้น้องต้านฟัง ขอออกบวช ขอบวช เป๋นลูกศิษย์ขององค์พระสัมมาสัมพุทธเจ้า เพื่อติดต๋ามพระองค์ เมื่อได้บวชแล้วก็ฟังธรรมกัณฑ์นึ่ง ได้สำเร็จเป๋นพระอรหันต์ ปี้น้องต้านผู้ฟัง ถ้าเฮาสำนึกได้ สรรพสิ่งใดๆ ในโลก เมื่อคนมนุษย์เฮาต๋ายไป บ่สามารถนำติดตั๋วไปได้ ทรัพย์สมบัติบ่สามารถซื้อเอาจีวิตของคนเฮาได้ เมื่อเถิงเวลาก็จะต้องต๋ายนะ ในสมัยพุทธกาลผ่านมามีเศรษฐีผู้นึ่ง มีอาชีพปล่อยเงินกู้ มีร่ำรวย แก้วแหวนเงินคำเต๋มบ้าน ปี้น้องต้านผู้ฟังนะ ตึงมีใผเต้า เศรษฐีผู้นี้ได้เสวยสุขกับทรัพย์สมบัติแก้วแหวนเงินคำของตนเองตี้มีอยู่อย่างเต๋มตี้ แต่ว่าเศรษฐีคนตี้ว่าเนี่ยบ่ชอบกิ๋น บ่ชอบตาน เป๋นคนหันแก่ตั๋ว ถ้าคนผู้ใดตกต่ำกว่าตนเองก็จะเหยียบย่ำ ดูถูกดูแควน เป็นคนที่ชอบทำลายคนอื่น มีอุปนิสัยกั๋วเปิ้นล้ำหน้า เออ กั๋วเปิ้นได้ดีนะ กั๋วเปิ้นได้อยู่ดีกิ๋นดี ไปตี้ไหนตี้ไหนก็ชอบยกยอตนเอง ทั้งๆ ตี้ตนเองก็บ่ได้ทำความดีอะหยังสักอย่างเปื้อใผสักคนละ ต่อมาเมื่อต้านเศรษฐีก่ำลังนั่งนับสตางค์ตี้เก็บได้มาจากเขากู้ ก้าเจ้านาพ่อง ก้าหยังสะปะสะเปะ ก่ำลังนั่งนับอยู่หั้นนะ พร้อมกับข้าใจ๊บริวารตังหลาย ตี้บ้านของเศรษฐี นับเสร็จแล้วก็กั๋นไว้ส่วนนึ่ง มอบหื้อคนตี้วางใจ๋อะ บอกว่าเอาไปจัดซื้อข้าวป๋าอาหารมาค่ำ เฮาจะมีก๋านกิ๋นเลี้ยงใหญ่เนาะ เพราะว่าเขาได้เงินได้สตางค์จากก๋านไถหลังคน ไถนาบนหลังคน จากก๋านโลภเอาเปิ้น โกงเอาเปิ้นนะ เอาขี้ดอกตี้แปงตี้สุด จากคนตี้อื่น โกงเอางัวเอาควายตี้เปิ้นเอามาจ๋ำนองจ๋ำนำ โกงเอาไฮ่เอานา อย่างอี้เป๋นต้น เมื่อได้เงินส่วนนึ่ง คนใจ๊ตี้ฮู้ใจ๋ก็ไปจัดซื้อหาข้าวป๋าอาหาร ซื้อสะปะสะเปะแหละ ปี้น้องต้านผู้ฟัง แจ้งข้าทาสบริวารตังหลายว่า มะแลงนี้จะมีก๋านกิ๋นเลี้ยงใหญ่เน่อเนาะ พอตกค่ำมา ก็มีก๋านกิ๋นเลี้ยงกั๋น คนเต็มบ้าน ในขณะนั้นเศรษฐีก็นั่งอยู่ตี้บนบ้าน พวกปี้น้องต้านผู้ฟัง ด้วยความอิ่มอกอิ่มใจ๋ตี้แก้วแหวนเงินคำมีก๋องบ่เล็กบ่เล่นน่ะ ต๋ายเกิด ต๋ายเกิดก็บ่ตุ๊กแล้วไอ้เนาะ ในขณะนั้นปี้น้องต้านผู้ฟัง พญายมราชก็มายืนอยู่ตรงหน้าของต้านเศรษฐี ต้านเศรษฐีก็ถามว่า อันนั้นมันเป๋นใผมายืนอยู่ตี้หน้าบ้าน หน้าเฮานี่ เป๋นใผนั่น พญายมราชก็บอก เฮาเนี่ยคือพญายม จะมาเอาจีวิตของเจ้า บ่าเดี่ยวนี้อายุของเจ้าหมดละ เฮาจะมาฮับเอาวิญญาณของเจ้าเนี่ยไปฮับกรรม บาปกรรมตี้เจ้าได้สร้างไว้ทำไว้ นักหนาปาป้าน จ๋นบันทึกไว้บ่ได้ จ๋นหมดหน้ากระดาษตี้บันทึก บ่าเดี่ยวนี้เฮามีความจ๋ำเป๋นตี้ต้องมาฮับเอาวิญญาณของเจ้า เปื้อไปฮับบาปกรรมตี้เจ้าสร้างไว้ บาปกรรมตังหลายเหล่านั้นก่ำลังรอเจ้าอยู่ตี้ยมโลก หรือตี้หม้อนรก เมื่อเจ้าอยู่เมืองคนนั้น เจ้าบ่ได้ทำบุญหื้อตาน บ่จ้วยเหลือคนตุ๊กข์คนยาก อายุของเจ้าตึงหมดวันเนี้ย เจ้าจะต้องทอดจิตวิญญาณไปกับข้า โอ้ เจ้าจะต้องต๋ายไปฮับวิบากกรรมในเมืองนรกอี้น้อง เดี๋ยวนี้ พอต้านเศรษฐีได้ยินได้ฟังกำอู้ของพญายมก็เกิดความบ่ปอใจ๋เป๋นอย่างมาก ว่าแก้วแหวนเงินคำของข้ามีนักหนาปาป้าน ก๋องอยู่ตังหน้าเนี่ยมากมายมหาศาล ในบนโลกมนุษย์นี้บ่มีใผตี้สุขสบายเหมือนตั๋วแห่งข้า ก็เลยพยายามรวบรวมสติ และใจ๊กลอุบายต่อรองกับพญายม ว่าขอเวลาหื้อข้าหำสัก 3 วันเต๊อะ ข้ายินดีจะแบ่งสมบัติของข้าหื้อกับพญายมครึ่งนึ่ง พญายมก็หาได้สนใจ๋ปราณี จะนำเอาวิญญาณของเศรษฐีไปยมโลกอย่างเดียว แม้นว่าเศรษฐีจะอ้อนวอนขอชีวิตอย่างใด ก็จะ หรือว่าจะยกทรัพย์หื้อครึ่งนึ่งอะ หรือจะยกหื้อตึงหมด พญายมก็บ่สนใจ๋ ขอเวลาทำวันเดียวก็บ่ได้ เมื่ออ้อนวอนขอหื้อพญายมไว้จีวิต แม้นวันเดียวเวลาเดียวก็บ่ได้ ก็เลยต่อรองว่า ไหนๆ ข้าก็จะต้องต๋าย แล้วเดินทางไปกับท่าน ก่อนตี้ข้าจะต๋าย ข้าขอเขียนจดหมายฝากไว้บนโลกมนุษย์อันนี้สักสองสามตั๋ว เสร็จแล้วเศรษฐีก็หยิบเอาหนังสา แล้วก็หางไก่ จุ๊บน้ำหมึกเขียนลงไป มีใจ๋ความว่า แม้นว่าตั๋วข้าจะมั่งมีทรัพย์สมบัติแก้วแหวนเงินคำไร่นามากมายมหาศาล ทรัพย์สมบัติแก้วแหวนเงินคำเหล่านี้ ก็บ่สามารถจะซื้อเอาจีวิตของข้าไว้ได้ ข้าขอฝากจดหมายของข้าฉบับนี้เปื้อหื้อคนตังหลายได้อ่าน ขอหื้อทำความดีทุกวัน อย่าได้ประมาทในจีวิต จงนึกถึงความต๋ายทุกๆ วัน เขียนจบ ฟ้าสางปอดี ปี้น้องต้านผู้ฟัง ในขณะนั้นก็บังเกิดเสียงฟ้าผ่าดังกึก้องสนั่นทั่วบริเวณบ้านของต้านเศรษฐี ฆ่าคนตังหลายต่างปากั๋นล่นหนีต๋ายกั๋นไปตางเหนือตางใต้ ละวุ่นละวายวุ่นวายกั๋นไปหมด พอความมืดจางไป ฟ้าสางดีแล้ว พระอาทิตย์เปล่งแสงขึ้นมา บรรยากาศเข้าสู่ปกติ ก็ปากั๋นขึ้นไปบนปราสาท ก็หันต้านเศรษฐีของพวกต๋นถูกฟ้าผ่านอนหงายต๋ายอยู่ก๋างห้องปราสาทของต๋นเอง บ่ได้หยังไปตวยสักอย่าง ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นอุทาหรณ์สอนใจ๋นะ ก็เอามาเล่ามาอู้สู่กั๋นฟังนะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ หรือว่าสารธรรมกำเก่า จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี สถานีธรรมสามสถานี ปี้น้องต้านผู้ฟัง ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ก็มีสถานีวิทยุพัฒนาคุณภาพชีวิต วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋านสถานีหื้อก๋านอนุเคราะห์เมตต๋า และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ โดยต้านผู้อำนวยก๋านสถานีหื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง และก็สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังสามารถฮับฟังได้ตึงสี่สถานี ปี้น้องต้านผู้ฟัง โดยเฉพาะสถานีวิทยุของวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่าน ต่างก็เป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ก็เดี๋ยวมีก้าเสียงโซ่โซ่ จ้วยกั๋นทะนุบำรุง เฮาจะได้อยู่ตวยกั๋นไปเมินๆ ปี้น้องต้านผู้ฟัง จะได้ฟังกั๋นไปเมินๆ อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้สู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้มาสอน เป๋นเวลาตี้เปิ้นหื้ออู้ บางคนก็ถาม เมื่อใดมันจะเปิดเพลง เมื่อใดมันจะเอาอันนั้นอันนี้มาออก บางทีจังหวะแล้วแต่ ก็เปิดซอพ่อง เปิดนั่นนี่พ่อง ละอ่อนฟังบ่ใค่ฮู้เรื่อง แต่ว่าคนเฒ่าคนแก่ ป้อแม่ รุ่นป้อหลวง ป้อหลวงเนี่ยฟังฮู้เรื่องอยู่ ละอ่อนบ่ได้ บ่ใค่ฟังอะ เพราะเขาฟังบ่ฮู้เรื่อง สิ่งตี้จะนำมาฝากก็คือ เฮาจะต้องจ้วยกั๋นนำเอาฮีบฮอย วัฒนธรรมประเพณี อะหยังตังหลายเหล่านี้ ตี้บรรพบุรุษปู่ย่าตายาย ป้อแม่เฮาเปิ้นปฏิบัติสืบต๋ามกั๋นมา ทำหื้อมีความเจริญรุ่งเรืองอยู่เย็นเป๋นสุข บ่ใจ้ว่ามาหายเหียเฮา หายเหียรุ่นเฮา จูบเฮา เฮาต้องฮักษาไว้ และก็ต้องมีก๋านพัฒนาครอบครัวของตนเอง ต้องพัฒนาครอบครัวของตนเอง ก่อนตี้ต้านจะลงมือพัฒนาครอบครัวของตนเอง ก็หื้อพัฒนาตั๋วเอง ตั๋วเก่า นะ พัฒนาตั๋วเก่า แล้วเถิงพัฒนาครอบครัว จากนั้นก็ไปพัฒนาลูกเต้าเหล่าหลาน สิ่งตี้เฮาจะละบ่ได้ก็คือน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนองค์สัมมาสัมพุทธเจ้า เข้ามาไว้ในอกในใจ๋ ตี้นำมาอู้บ่อยๆ นี่เปื้อจะหื้อปี้น้องต้านผู้ฟังได้จ้วยกั๋นจ๋ำอะ ปี้น้องต้านผู้ฟัง และนำมาอู้หื้อลูกหื้อหลานฟัง นำมาเตื๋อนสติเขา จู่ๆ จะหื้อเขาไปเซาะฟังนี่ เขาตึงบ่ฟัง ปี้น้องต้านผู้ฟัง เขาตึงบ่ฟัง ธรรมะนี่นะ ถ้าไหลมาปะก็ไหลหนีเหีย อันนี้ก็ถือว่าได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ต้านหลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ วัดฝายหิน ต้านผู้อำนวยก๋านสถานี FM 104.50 เมกะเฮิรตซ์ ได้หื้อก๋านอนุเคราะห์เมตต๋า หื้อป้อหลวงสว่าง ธาตุอินจันทร์ มาดำเนินรายก๋าน วันติ๊ดนี่สองรอบวันนี้นะ พอจบบ่าย 3 โมง 5 โมงก็มาปะกั๋น แถมชั่วโมงนึ่งเถิง 6 โมง ก็ตั้งใจ๋ตี้มาเป๋นกู้เป๋นกีม ป้ออุ๊ยแม่อุ๊ย อู้แบบจาวบ้านจาวบ้าน เพราะป้อหลวงเป๋นจาวบ้าน ปี้น้องต้านผู้ฟัง นี่ก็มาอู้มาเอ่ยสู่กั๋นฟัง บ่ใจ้มาสอน มาอู้หื้อฟัง ซึ่งดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชน ด้านต่างๆ จังหวัดเชียงใหม่ มาปะปบปี้น้องต้านผู้ฟัง ซึ่งต๋อนเนี้ยปี้น้องต้านผู้ฟัง ตางป้อหลวงนี้ ในฐานะตี้เป๋นประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ ก็มีหมู่บ้านกองทุนแม่ของแผ่นดิน เกือบจะ 600 หมู่บ้านละ ปี้น้องต้านผู้ฟัง ก็ได้งบประมาณมาส่วนนึ่ง จากสำนักงาน ปปส. ภาค 5 200,000 กว่าบาท เกือบ 300,000 ละ เปื้อจะนำไปพัฒนาหื้อหมู่บ้านของทูนแม่ของแผ่นดิน ของจังหวัดเจียงใหม่ ในตึงหมดแต่ละอำเภอ โดยคัดเอาอำเภอละนึ่งแห่ง เป๋นหมู่บ้านต้นแบบ เป๋นหมู่บ้านศูนย์เรียนรู้ เป๋นหมู่บ้านตี้สร้างสังคมชุมชนหื้อเกิดความเข้มแข็ง โดยจะเริ่มดำเนินก๋านตั้งแต่ก๋างๆ เดือนกุมภาเนี่ย ปี้น้องต้านผู้ฟังก็จะเข้าร่วมหื้อก๋านชี้แนะ เสนอแนะ และพิจารณา และแถมส่วนนึ่ง ปี้น้องต้านผู้ฟัง เมื่อเดือนมกรานี้ ตางเครือข่ายของทูนแม่ของแผ่นดินร่วมกับจังหวัดเจียงใหม่ ได้มีก๋านอบรมผู้ตี้มีครอบครัวบอบบาง บอบบางนี่หมายเถิงว่า จักตางใต้ก็มาวิดตางเหนือ จักไปตางเหนือก็มาวิดตางใต้ หากิ๋นเจ๊ากิ๋นค่ำ เยียะจะใดได้มันก็เกือบจะบ่ใค่ปอกิ๋น ได้กิ๋นแต่บ่ได้เก็บ ก็มีก๋านอบรมครอบครัวด้อยโอกาส ตี้มีความประสงค์อยากจะมีอาชีพอะหยัง มีก๋านอบรมเมื่อต้นเดือนมกราคม และพอมาวันตี้น่าจะเป๋น 23 24 ถ้าจ๋ำบ่ผิด ก็ได้มอบสิ่งของ เปื้อหื้อผู้ตี้ได้ฮับก๋านอบรม และแจ้งความประสงค์ มีแผนว่าข้าเจ้าจะปั้นหม้อ จะปั้นดินกี่ จะปั้นนั่นปั้นนี่ ขอส่งเสริมดิน วัสดุอุปกรณ์อย่างเงี้ย บางบ้านบางตี้ก็ใค่ได้เห็ด จะทำเห็ด บางตี้ใค่เลี้ยงไก่ ไก่เนื้อก็ดี ไก่ไข่ก็ดี บางเตื้อใค่ปลูกอันนั้นปลูกอันนี้ และก็ได้มอบวัสดุหรืออย่างต่างๆ เนี่ย หื้อไป เมื่อป๋ายเดือนมกราเนี่ย ปี้น้องต้านผู้ฟัง และในช่วงกุมภาเนี่ยก็จะไปแอ่วหาหมู่บ้านตี้ได้ฮับงบประมาณสนับสนุนไปน้อยๆ บ่นักหนาปาปานเต้าใด ตี้ได้ลงทุนไป ว่าต้านทำไปเถิงไหน เปียงปอหรือว่าอย่างใดปอกิ๋นก่อ และต้องก๋านหื้อจ้วยเหลืออย่างแถม ตางเครือข่ายก็จะมาพิจารณา และไปหื้อก๋านจ้วยเหลือต่อไป โดยจะมีก๋านพัฒนาเป๋นบ้านต้นแบบ เป๋นครอบครัวตั๋วอย่างหื้อได้ ปี้น้องต้านผู้ฟัง อันนี้คืองบประมาณตี้ได้ฮับมา ก็มีแผนตี้เข้าส่งเสริม ก๋านตี้บ้านเมืองเฮา สังคมชุมชนจะเข้มแข็งได้นั้น จาวบ้านปี้น้องราษฎรตังหลายจะต้องอยู่ดีกิ๋นดี มีรายได้เปียงปอต่อก๋านยังชีพนะ อันนี้เป๋นเรื่องแรก โดยได้ฮับก๋านสนับสนุนจาก ปปส. ภาค 5 และแถมเรื่องนึ่ง ปี้น้องต้านผู้ฟัง ด้วยในวันตี้ 19 มีนานี้ วันตี้ 9 มีนาคม 2565 วันตี้ 9 เน่อ บ่ใจ้ 19 ตั้งแต่เวลา 9 โมง ไปจ๋นเถิงปู๊น มะแลง 4 โมง ก็จะได้มีผู้ตรวจก๋านสำนักนายกรัฐมนตรี มาตรวจงานราชก๋าน เปิ้นก็เจิญป้อหลวงไป เปื้อจะสอบถามข้อมูล โดยป้อหลวงก็มีแนวกึ๊ด ว่าเฮาจะต้องมีก๋านพัฒนาส่งเสริมหื้อจาวบ้านได้อยู่ดีกิ๋นดี ก็คือส่งเสริมหื้อมีอาชีพ หากต้านใดมีข้อกึ๊ดข้อเสนอแนะว่าตนเองมีความพร้อมตี้จะทำอันนั้นทำอันนี้ แต่บ่มีปัจจัย บ่มีสตางค์ ถ้าได้ฮับก๋านจ้วยเหลือก็จะทำหื้อครอบครัวของตนเองนั้นอยู่ได้ มีกิ๋นมีใจ๊นะ ก็ต้านเสนอแนวคิดมา ซึ่งป้อหลวงจะนำไปเสนอหื้อกับผู้ตรวจราชการตี้จะมาในวันตี้ 9 เพราะว่าเปิ้นเจิญป้อหลวงไปปะตั้งแต่เวลา 9 โมงไปเถิงบ่าย อันนี้ก็ขอมาแจ้งหื้อปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นหมู่บ้านก๋องทูลแม่ของแผ่นดิน หรือบ่ใจ้หมู่บ้านก๋องทูลแม่ของแผ่นดิน ตี้ต้องก๋านหื้อเปิ้นสนับสนุน ในสิ่งตี้เฮาต้องก๋าน ปี้น้องต้านผู้ฟัง ความต้องก๋าน ความจ๋ำเป๋นของคนเฮานี่มันบ่ใจ้เต้ากั๋นนะ มันบ่ใจ้เต้ากั๋น และพื้นฐานความเป๋นอยู่ของคนเฮาก็บ่ใจ้เต้ากั๋น บ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง บางคนเป๋นข้าราชก๋าน กิ๋นเงินบำนาญเนี่ย อยู่บ่ได้ บ่ได้ก็มีกิ๋นมีใจ๊ มีหลายตี้นะ ปี้น้องต้านผู้ฟัง บางตี้บางแห่งตี้เฮาสลดสลันไปแอ่ว ไปทำธุระ ไปปะ เปิ้นสามารถตี้ไปแอ่วไปอันนั้นอันนี้ได้ เพราะเปิ้นมีเงิน เนี่ย ความตุ๊กข์ของคนเฮามันบ่ใจ้เหมือนกั๋น บางคนเปิ้นสุขสำราญ เพราะเปิ้นเป๋นข้าราชก๋าน พอเปิ้นเกษียณอายุ เปิ้นก็มีเงินเดือนกิ๋นเนี่ย เปิ้นฮ้องเงินบำเหน็จ เงินบำนาญเนี่ย มันบ่ใจ้เหมือนอาสาสมัคร อย่างป้อหลวงบ้านป้อกำนันเนี่ย สวัสดิก๋านมีหยังสักอย่าง ไปโฮงยาก็เสี้ยงสตางค์คนเดียว ไปตี้ไหนตี้ไหนก็เสี้ยงสตางค์คนเดียวเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าจิตอาสา อย่างงานของป้อหลวงตึงวันตึงวันนี่เหมือนกั๋น เป๋นงานตี้เป๋นจิตอาสา สละเวลาเข้ามา เหมือนกับป้อหลวงอู้ฟังว่าต้านผู้นึ่ง ตี้เป๋นวิทยากรของสถานี ได้มีก๋านทะนุบำรุง หื้อก๋านเอาใจ๋ใส่สถานีทุกสถานีตี้เปิ้นไปได้ และยังมาดำเนินรายก๋านเปื้อนำเอาสิ่งตี้เปิ้นหันว่ามีความสำคัญมาออกอากาศหื้อกับปี้น้องต้านผู้ฟังได้ฟัง ก็คือรายก๋านข่าวบ้านวัดโรงเรียน นำเอาสาระจากเถระครูบาอาจ๋ารย์หลายๆ ต๋นหลายๆ องค์ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟัง วัตถุประสงค์ก็เปื้อจะน้อมนำเอาศีลเอาธรรม คุณธรรม จริยธรรม เข้าสู่จิตสู่ใจ๋ เข้าเถิงบ้านเถิงจองปี้น้องต้านผู้ฟัง เปื้อความสงบสุขร่มเย็น ความอยู่เย็นเป๋นสุขของปี้น้องต้านผู้ฟัง ก็คือคุณเกษตรเพชรสำริด ในปี๋ 2565 เนี่ย ป้อหลวงตั้งใจ๋ปี้น้องต้านผู้ฟังว่าจะมอบรางวัลอะหยังหื้อเปิ้นดีสักชิ้นนึ่ง โดยจะมอบหื้อตี้ใดเนี่ย ต้องมาพิจารณากำ หื้อมันเหมาะสมกับก๋านเสียสละของเปิ้น เป๋นบุคคลตี้เป๋นตั๋วอย่าง ปี้น้องต้านผู้ฟัง ตี้เฮาจะต้องส่งเสริม มันก็จะมาเข้ากับแผนตี้ป้อหลวงเกยอู้ไปหลายเตื้อ ว่าตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ในสังคมชุมชนของเฮา บ่ว่าจะเป๋นในเขตพื้นตี้ไหน จังหวัดใด บ่ว่าจะเป๋นประเทศไหน ตี้คนไทยเฮาไปอยู่ คนไทยก็ฟังนักในต่างประเทศ เฮาจะต้องมาจ้วยกั๋นส่งเสริมคนดีตี้มีในสังคมชุมชนนั้นๆ มันเถิงเวลาแล้ว ปี้น้องต้านผู้ฟัง ตี้เฮาตังหลายจะต้องมาจ้วยกั๋นขุดเอาเพชรเม็ดงามๆ จากขี้เปอะจากโคลน ขึ้นมาซ่วยมาล้าง ส่งเสริมหื้อมันดีนะ โดยบ่หันแก่อามิสสินจ้าง ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้มันวุ่นวายตึงวันตึงวันเนี่ย เพราะว่าเลิกละจากความละโมบบ่ได้ หันแก่อันนั้น หันแก่อันนี้ วางตั๋วบ่เป๋นก๋าง เมื่อเฮาหันข่าวอะ ข่าวต่างๆ ตี้ปรากฏ หื้อเฮาได้ฮู้ได้หันได้ฟังเนี่ย วันนี้เฮากึ๊ดว่ามันเถิงเวลาแล้ว ตี้เฮาตังหลายต้องร่วมกั๋นสร้างคนดีหื้อมันเป๋นคนดีแต๊ๆ จ้วยกั๋นขุดเพชรเม็ดดีๆ ตี้มันฝังอยู่ในขี้เปอะมาซ่วยมาล้างนะ สิ่งไหนตี้มันบ่ดีก็หื้อว่ามันตรงๆ ว่าอันนี้มันบ่ดี มันบ่เหมาะสม สิ่งไหนตี้มันดีก็ต้องเข้าไปส่งเสริม โดยบ่หันแก่หยังสักอย่าง ปี้น้องต้านผู้ฟัง เอาความถูกต้องว่า ในปัจจุบันเนี่ยคนดีมีนักหนาปาป้าน แต่หลายๆ คนตี้เป๋นคนดีบ่เสมอต้นเสมอปลาย แต่ขาดก๋านส่งเสริมนะ หลายๆ คนมองข้าม ทำหื้อคนตี้เปิ้นทำประโยชน์ด้วยใจ๋นะ เสียก๋ำลังใจ๋ เนี่ย เฮาจะต้องมาจ้วยกั๋นค้นหา ปี้น้องต้านผู้ฟัง ด้วยจิตสำนึกของตนเอง บ่ใจ้ว่าเอาเปิ้นว่า เฮาจะต้องมีใจ๋เป๋นก๋าง ปี้น้องต้านฟัง ต้องลดใจ๋ลงไป ต้องลดลงไปพ่องนะ จะไปมองข้ามความปลอดภัย อันนี้เป๋นสิ่งตี้ฝากไว้ เฮาจะต้องบ่หันแก่หยังสักอย่าง ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้มันเกิดขึ้นมาเนี่ย เพราะหยัง เพราะความเกรงขาม ความเกรงใจ๋ แล้วกำว่าคนเนี่ย ปี้น้องต้านผู้ฟัง พอมันอยู่ไป อยู่ไป อยู่ไป มันเกิดก๋านลืมตั๋ว ปัญหาตี้มันเกิดขึ้นในสังคมตึงวันตึงวันนี่ เพราะว่าคนเฮาลืมตั๋ว ปี้น้องต้านผู้ฟัง ใหญ่ขึ้น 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 มีอะหยังอะหยังนักขึ้น นักขึ้น เกิดก๋านลืมตั๋ว ซึ่งในหลักกำสอนตี้ครูบาอาจ๋ารย์เปิ้นเกยสอนและเตื๋อนไว้ ว่าคนเฮาทุกคน ปี้น้องต้านผู้ฟัง บ่ว่าจะอยู่ในระดับไหน มันจะมีสันดานเหมือนกั๋นกู้คนน่ะ สันดอนเนี่ย ดอนต้งดอนนาเนี่ย ตี้มันสูงเนี่ย สามารถปรับเกรดได้ บ่มีสตางค์ก็ใจ๊ขอบก ใจ๊เสียม ใจ๊หยังพวกเนี้ยขุด ใจ๊จอบขุด ไปวันน้อยวันน้อย ก็เดี๋ยวมันก็เปียงกั๋นได้ แต่สันดานของคนเฮาเนี่ย มันฝังลึกอยู่ในใจ๋ ถ้าคนใดตี้พื้นฐานก๋านศึกษา หมายถึงว่าศีลธรรมอะ นักน้อย มันก็จะลึกไป ถ้าความกระด้างก๋างกระเดื่อนอุปนิสัยหยาบอะ มันนัก มันก็จะขึ้นมา ขึ้นมา อยู่เถิงปากเถิงคอเนี่ย ปี้น้องต้านผู้ฟัง ก็เลยทำหื้อเกิดก๋านลืมตั๋ว คนใหญ่ลืมตั๋วน่ากลัวยิ่งกว่าละอ่อนดื้อ ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ อันนี้เป๋นสิ่งตี้นำมาฝากมาอู้หื้อฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ได้มีเจตนาไปเสียดผี เสียดสี แล้วก็ไปสอนใผ ก็อยู่ไปต๋ามเนี้ย ใผทำดีทำบ่ดี หื้อพิจารณา มันมีจิตสำนึกตี้ของเฮาสัมผัสตี้สี่ ตี้ห้า ตี้หกเนี่ย บ่ต้องไปกึ๊ดเรื่องอื่น กึ๊ดเถิงตั๋วเก่า ปี้น้องต้านผู้ฟัง กึ๊ดเถิงตั๋วเอง เพราะมันเถิงเวลาตี้เฮาจะต้องเริ่มพัฒนาตนเอง เพื่อเป๋นตั๋วอย่างหื้อกับลูก แก่คนในครอบครัว แก่ญาติมิตร เป๋นตั๋วอย่างหื้อคนในหมู่บ้านชุมชน เพราะเขาก็คน เฮาก็คน ทุกคนจะต้องต๋ายเหมือนกั๋นหมด ในตี้สุดบ่ได้หยังไปตวยสักอย่าง ทุกอย่างเป๋นปุคคลาธิฐานธรรม เป๋นสิ่งตี้สมมุติ ตึงวันเฮาต้องอยู่กับความจริง ความจริงเป๋นสิ่งบ่ต๋าย อู้ไปอู้มาเวลามันหมดแล้ว ปี้น้องต้านผู้ฟัง ป้อหลวงจะขอนำรายก๋านนี้จากไปก่อน ขอหื้อปี้น้องต้าน ผู้ฟังกู้คนกู้ท่าน โจคดีมากั๋นกู้คู่กู้คน และก็เดี๋ยวเฮาจะได้มาปะกั๋นใหม่เวลา 5 โมง ปี้น้องต้านผู้ฟัง ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อเวลาป้อหลวงแถมชั่วโมงนึ่ง 5 โมงเถิง 6 โมง ตะกี้นี่เปิดเพลงแห่ก๋องทิ้งๆ อยู่บ่ได้ บ่ได้ ชอบฟังก๋องทิ้งๆ กับประสาทไหวนะ ชอบ ปี้น้องต้านผู้ฟัง ก็ขอนำรายก๋านจากไปก่อน ขอสวัสดีครับ